呀，各位聽眾，嗰陣歡迎人到底來收聽邊個福建嘅節目。這個禮拜咧，我就到底來甲人講，有講有笑，有啉有幫助。若是講人阿伯伯帶邊個福建嘅帶咧，聽到這 episode 時有經是貴啊，特別若是你真愛來講呢，如果會使硬伯伯帶來講，你使同調我看會吹 extension 的希望。攏是無啦嚇，咱嘛較早未報價啦嚇。10月1號是砍達啊，每一個啊，這個攏聽是應該是貴啊。10月1號，特別就是講你只買袂到，無買到單11月12號要來講，佢會使去啊來 contact 我，你會使去 comment 嚟寫啦，啊是啊無就是去邊個福建.com 嘅網頁下邊看咧 information， แล้วก็อัน再講อัน再買單，希望238塊。條本啊好啊，老我冇時候掉。有238塊，往死一個位號路就掉了。我都要加好一個衛生較早，甲你早定先哦。三路啊，哎來，台灣人聽到嘅聲，就是我台北嘉賓阿龍嘅房間。我講阿公仔就，我佢看到你房間，你卡幾嚟啫？啊！誒，阿龍，你知唔知頂過這事？我人是有啊，你看你就有人誒，真係 Jason Low 苗個出來，เราไม่เก่าเอง嘅事實叫隨 Jason Low 啊，特別這唔是 Jason Low 啊，這是阿達。恁我頂過這事，阿龍你知哦，我直接叫你舉卡舉手，你知哦，你未聽到佢，我未放未出，你唔知嗬？Because 我未放過迄個 episode。So that's why 哈來啦，個即個三百八針來嚇，三百八針我阿冇食啊。三百八針有煮本嘅嘛？哦，嗱，三百八針起來啊，未起來甲人講。聽到。嚇，聽到，啊，你冇人講啊？等陣。你做電話位還是 computer？ 哦，電話喎。有的，我用 continuity。OK，來啊，然後所以這禮拜我咪講咩話題？這禮拜我咪講阿摩隻咧，你愛食阿摩隻本好，愛講阿摩隻本好，愛煮阿摩隻會使啦，會使起來講。我這禮拜咧都跟住 Clubhouse 介紹成 Clubhouse 嘅朋友是細漢嘅歡迎，細漢嘅大家只對象。誒，你打到底發現大家對佢即鄧仲文啊是多久？差唔多40幾分鐘啊！40幾分鐘啊！我諗係厲害，誒，即怪快本啊！40幾分鐘。我學9對嘅。嚇！大媽事啊！你學9對，你使40分。本地是2點鐘嘅啦，你學9對就使40分鐘啊！對啦，比較。好，伊大白分線是係9度。有網嘛？伊咱當見白紅刷到網啊！你講禮拜嚇？哈！所以大邊對啊，真係是無緊嘅，都未對電話本嘅。哦，所以一早就你背路呢？一背路呢？一對9幾對咯，幾對9哦。所以你是講我後尾有幾個得伊9對迄個幾啦？無，係你幾對迄個9走咯，背啊，成個對路咯。然後個有半鹹甜，歡迎半鹹甜。Hello。南西個有調啊，特別唔知南西伊困嘢未？有時你阿妹是困嘢，這個是困嘢，伊個即account 個有個特別是困嘢，未必到底名稱會聽。成個人嘅阿龍嘅很阿龍嘅名稱，阿龍，咱看阿龍嘅名稱，阿龍卡起來，個困得未？個有個。伊卡若是起來就是講阿未困過。嚟，咱講阿摩隻，我講阿摩隻，攏曉得未？係咪隻？非常之，直講非常之阿龍啊！我就係講非常之嘅，真係係咁隻。哦，伊聲個冇愛困嘅喎，講到非常之正就非常之啦。我就係講到阿摩隻，actually 講 general 嚟咯。所以 general topic 較前面講嘛，你想阿摩隻你想得咩？我只我講就識。
The basically Western food 咯。哈大家都會試啊。 chicken chop when Chicken 細漢 chop 嘅時都是啊，直直爸母帶去Eden 迄種無啦，無 Eden 啦，去迄種便店內邊 food 咧 court area 啊。 food court 有嘢，food court 嗰隻邊 chicken chop 或者 black pepper steak 呢啦， I think 哦對 Chicken Maryland 哈 chicken Maryland 啊，哈迄，OK，種แล้ว叫做阿摩哈隻對咯往水往。對啦對路線哈呐，就是學because 古早時就是我爸母唔知咩事，用愛我學用 fork and knife 嚟食物嘅。我兩尋晚個多隻，แล้ว做好你去食 chicken chop，教我按照用，你看แล้ว都是食。這裡三百八真呢，你想到阿莫姐是你是想到咩？我知伊是法國阿姑哈？阿姑本來嘅事話拜叫隻，咁樣有隻 Western food 叫 Chicken Maryland 嘅，哈，對對，對啊，特別舊阿位話發現到原來佢哋是嚟人本來係是 Malaysia 自己自嘅己做出來 innovation 嚟，啥 crab rangoon 嘅哈呐，美國 crab rangoon，對，แล้ว成日出嚟人出國嘅時候。人個常講哦 ，chicken Maryland 嗰個嘢，大陸會แล้ว嘅索飯有去嘅英國啊，哦，你去 order chicken Maryland 啊？冇去梅蘭講，你有一隻 dish 叫 chicken Maryland 嘅，咧人講唔捌聽過喎，唔知係咪嚟啊？然後所以係時候我對深刻嘅 impression。basically 是煎雞吧。แล้ว藍隻 gravy เนี่ย無，你愛有 sausage，你愛有 banana 金蕉，煎金蕉，來 fried banana。哇，咁 creative 呢？誒，我唔係食佢 chicken Maryland，我唔係食佢 chicken Maryland 喎，真係好笑嘅。我食佢 chicken Maryland，我唔係食佢 chicken Maryland。你知哦 ，even 阿莫人到美國啊，唔再講係咪是 Chicken Maryland 一就當佢，特別 actually 是 from 捷冰嘅。哦，Big Say Maryland State 會啊I think 是 Maryland create 啦，特別伊人伊嘅名是合併。用隻樣啦，所以是美國嘅所在名，伊唔是。伊唔知上面紐約一個即係 restaurant 啊？酒店，冇隻 hotel 嘅 restaurant 做嘅。哦，我合過去睇過，Wikipedia page 會 Chicken Maryland。本應有一個金蕉嘅，because 合過嘅時啊，金蕉咧是哦，我頭先被講是 Maryland 嘛，所貴嘅物件嚟就金蕉。哦。所以是真正阿打些物件嚟，所以 Chicken Maryland 這 dish 是嚟有類人到佢食咧。你咧博緊啲，你講阿莫姐，你是想到咩？想啦，想啊，等我食啦。去 Chicken Maryland。別使講咧。steak 咯 ，T-bone 咯 ，pork chop 咯，你講咯。你想到講咩是阿莫姐，你就想到 pork chop、T-bone steak。anything 都咯。頂到你到Malaysia時，你都本身好想呀。講到 Western food，你就是想到 potato。Malaysia 啊，Malaysia chicken chop 咯。我幾件咧？我幾件？你想到 Western food，你是想到係咪 specific food？等陣你講阿莫姐嗰時 specific 講我講阿莫姐講嘅 Western food。anything 啊？是 Malaysia Western food。咱就想到阿莫姐，你是想到咩 ？Malaysia 對你嚟講，想到係咪是佢最？阿咪唔是當 Malaysia 當劍啦，當你講 Western food 啦，阿莫姐啦，你是想到咩？當劍啊？我當劍冇去想 Western。冇去講，我冇講特別去想 Western food。冇咧，我講誒，你第一個隻 Western food 上面，你第一個隻阿莫姐上面，我未รู้啦，都想到係咩嘅？當劍。我嗰時咧未咯，你是講阿莫姐是係咪意思咧？就是我未รู้啦，誒，我未咧阿莫姐係咪？你想到係咩嘅 ？Generalize 啦，當劍想到咩？你 first thing 你想到是想到你會唔會係咩嘅？是唔是？是咯。Because 對你嚟講，阿莫姐上面，你就一下就上 general 都唔知人家答。上 general 啦 ，because OK， 你是講啊是唔是 Asian food 啦，嗰時啊 is，but other than Asian 嗰隻詞嘛，
because 對我諗馬來西亞嚟講啦，你講福建話還是你講按摩，可能無上人講按摩是叫無上地方嘅物件在哦。小個係尖。你係你知咩？頭毛是 blonde color 嚟嘅。我諗講誒，其實我係我有嘅別講 ，because 你去 South America 個無。只有本啦，有你國家有 blonde 嘅人，特別只少嘛，只一國家是無 blonde 嘅人嘅嘛。迄類是按摩是唔是按摩咧？然後 how about Middle Eastern 咧？because 對我講是我人嘅 Western 仔嘛，特別伊是個算 Asian 特別只濟人無去想。啊啦，特別你咧，你嘅其實你就係，所以你當今你是想按摩只，你都是 confusing。你唔是想着食下咩物件？我無去想啊！我家己是想伊個國家了，我無去想講嚟按摩食。所以我未知就是講你嘅 definition of 按摩食是下咩物件啦？人講按摩食，人唔是講 Western food，Western food 我是寫出來。人講 Western food 有啲，人聽到這 term Western food 咧，那是食到 chicken chop 啦，啊你 chicken Maryland 啊，或 black pepper steak 嗰啲物件啦，啊 fish and chips 啊，你阿龍講嘅，所以特別你是講人講，我今日要食按摩食。不知係咩物件啊？冇啫咧，特樣款。你對你裏面啲 category 是包括係咩物件咧？我是啊冇啫，係我講。哦，包括啥 ？European 嘅咯，French 啊、Italian 係嚟㗎啦。Barbecue 咧？日本咯，算咯，US European and Western side 㗎啦，唔算。嗱，我講啊，你講嘢啦，是講學。按摩隻啦 ，I would say generally 啦，就是講嗬，你用槍啊、甲刀食。條本哦，條本哦。後姜是吞嘅 mushroom soup。我大條啊 ，fish and chips 用手食嘅。特別諗馬來西亞冇啊，馬來西亞 fish and chips 時候你個地盤你咪食 fish and chips。我能個 special a knife like 切下啲 fish 下啲。係咪冇上嘅咧？伊 knife 是無嚟嘅。哦 ，steak 個冇上嘅 steak knife 個冇上嘅。哦，對。是啊，按照講，我按照特別講阿妹就特別是我講 food 係我等不到嘅嘢呢。你冚大啊！你是唔是冚大啊？較早冚。講一點正嘅啊。阿妹一個好貴，第一頭一個講咗隻。有一個湖南隻嗬，對，睇你我去食煎雞啊，煎雞咧 ，KFC 是唔是 Western food 咧？冇 KFC Korean fried chicken 都唔制。我啱講 KFC Korean fried chicken。Actually 嗬，佢早時下 ，actually 細漢嘅時啊，我會想法講 KFC 是按摩隻嚟，是啊，特別國內嘛。Because 嗰陣時我是用 fork and knife 嚟食喺度 KFC。對。哦，半是對。條本啊，我講隻阿達講嘅有理由本，伊講嘅，人講按摩隻 generally 是講你用刀加切馬，就是按摩隻。我想對個啥物，伊是較管較阿達散步誒按摩隻，唔是你個別店 Western food，即是 Eden 嘅restaurant。The ship， 安尼款呢？我只識到按摩隻。嗰種誒槍啊，嗰種誒刀。你唔知按怎隻？嗰個係你食嘅槍啊，係你夾你咪嘅。哦，你咩？你 pretty woman 啊呢？你 pretty woman 啊呢？你 from the inside out go outwards。對唔起，按怎隻呀？對咯。แล้วOK，so Western food then，你自己สุก食無插是含一種誒正誒按摩食呢？其實咱個按摩食是咱一個 generic term 嚟，像大媽即係後幾日講嘅。我是感覺到按摩食呢，就是唔是講 non-Asian food 呢，伊特別 specifically 是 Western food，唔是講啦嚇 local 唔是講 local food 啦嚇 Western，特別當今我感覺人家有想到成日講人食你食一 Italian restaurant 喺馬來西亞，家姐人是家姐咩奧利誒你啊嚇，Italian啊，咁你啊你奧利叫
Italian 啊 French 啊哈， actually 我當陣但係冇吞除掉，吞除只有一個只 German 嘅 restaurant 即係面試有 Michelin 咧，下面 Le Jardin 啊，或者整個邊樣嘅，即係做西做嘅字啊。我唔捌去過只，我成日去，我成日對面你寫叫我去食按摩只，我成日淡薄冇去啱。我對面你寫我咁晚去食吊酒只啊，你看吊酒妹啊，吊酒妹。嗰時都係平嘛，特別我真就冇，I mean 我正，actually 我當正金崩啦，我正是美國金崩。吊啊，一袋。你法國冇講就冇，咁就除咗只正法國誒即係 restaurant。你問少少啊，邊嚟有正法國誒 croissant 字也好似係嗰下咧 Le Petit Four 我而家講。到呀，我講Le Petit Four 是到呀。 Le Petit Four， 現行機下邊。哦。特別買我一隻牛奶龜，share 隻，我去 visit。我冇聽到，我冇聽到我這聲哈 ，OK 啊，我冇聽到突然嘅冇 ，OK。誒，我聽到我而家聽到只大聲突然嘅。當時想愛食，但係唔知愛食係咪先。了 ，OK，so 阿莫只來路人當劍啦，路腦陣當劍即係木啦，好經濟行好成。保健店你愛食咩阿莫食 ？OK， 當時我真正暑假是係咪就係？我是真正暑假喺香港嘅茶餐廳，而家伊朗就是係咧伊有係咧西餐嘅物件咧。哦，即係香港嘅阿莫食啊！香港嘅阿莫食 ，because 伊本是 British colony 嘛對，特別伊朗樣 interpretation 啦，成個人是海南人，人嘅衛生服是海南人做嘅。對。所以我真正是家食伊朗嘅 Western food 嘅就。係咪物件是做 ？OK，伊朗有係你，你知係你係咪叫 club sandwich 啊？知。多到比較會咪真正 popular 啦，冇人食 club sandwich for lunch。我覺得講伊朗做嘅。Actually， 我很早是 consider club sandwich 啊。Club sandwich，OK，first of all，伊是切 triangle 嚟 ，OK，對，bread，OK，特別伊 bread 真正一嚟嘅咋，所以要咪話你嚟。菜咯，然後又係你tomato咯，係你然後要冇係阿莫叫掉，然後要係你雞煎鬼啊雞，食個chicken thighs 啦，然後要係 ham 冇係 cheese，然後尾嗰個係啲個就嚟混你一個 bread 到裏邊，所以三嚟你一個 bread 嚟。對，對面仲對面一個硬一個仲一個幾層。有陣時伊特條係toothpick過伊toothpick 水啊 ，toothpick 有花啊，對面。有花有咩，我而家是你暑假。actually 伊朗做嘅。你自己做啊是？你去冇啦，我去過口試下啦，好少。我問到俾人哋物件。伊朗做嘅真有好食，就我未曉 explain 就講下咗伊朗做嘅啦。香港嘅就是講。香港嘅茶餐廳。你伊朗叫咩 club sandwich 叫咩？一叫 club sandwich 啊？嚇 ，in English club sandwich 我唔有講話咧。講話唔知。俱樂部。俱樂部三文治。maybe。是俱樂部是 club 喎嚇。唔知。club 是叫俱樂部。阿龍都個請過阿龍。多嘢啊！阿龍卡嘢起來阿龍。未啊，多啊。French toast 算咋？伊來 French toast 真正肥真胖嘅，伊人叫西 toast。哦，法蘭西多士。第一隻我都知。French toast。法蘭是多士啊？冇，伊講西多士啊。西多士。我做，做你是應該是啊。法國都是一條嘛，條 French toast。呢個法蘭西是 France 是法蘭西，多士是 toast 啊。西 I think 依西是 Western。西是 Western。西都是 Western toast。是咩？I think 法蘭西是 France 意思叫法蘭西。Yes，法蘭西是 France。啊，特別意字是 West 西。有一個 Chinese word of West 咯，到裏邊咯，法蘭西。西是迄個，唔是食西啊，是迄個南西嘅西啊。then 你咧
这里到底到底法兰西的人，这什么不拉真？你想到你当经验只的阿莫只什么？當緊只啊，啊，係咪啊？福建話叫係咪 beef bourguignon 啊 ？beef bourguignon 是按照紅酒做嘅啊？啊，紅酒煮嘅，按照煮嚟講我你搭擺煮嘅。我冇自己會曉煮嘅。beef bourguignon，beef means beef 嘛是哦，means beef。你冇一隻 cube 嘅，一個掉，是唔是 cube 一隻 cube，白得只隻 cube，你係細細粒嘅 onion 咯 ？pearl onion，唔係係你 onion 是都 optional 嘅啦，所以免講特特當本來係，呀，是唔是係紅酒嘅嚇？對，係紅酒嘅。嚟講，嚟 share 咯，係嚟，你我做啊 share 啊， screen，我做嘅，我都冇多咁好。誒，什麼不拉真梅魯啦嚇，你嚟這邊嘅時啦，你話出過係你 too Frenchy 噃 too fancy 啊？我上間有去過 terlalu atas。 no，去過浙江，哦，你講馬來西亞會嚇，馬來西亞會嚇。哦，檳城嘅會，哦檳城嘅會。我上去過浙江呢。伊物件like authentic。我知啊，是你本門看伊 authentic 嘅。 because 伊是 French 嚟嘛，伊是 French 嘅 food 嚟嘛 ，French 嘅迄種 inspired 嘅 food 嚟。嚟看看伊嘅即個法蘭西。嗰啲哦。嗰啲。Okay, so 這裡是我誒kitchen 嘅setting咯。我用唔知係 Zoom 無聊個 tool 死啊！應該係 Zoom 啩？我用這裡講緊你 crop 叫咩啊？白茶粉啊？Dutch oven。Dutch oven。French 叫係叫咩咧？哦 ，cookpot 呀 ，cookpot or something like that。角角咯。哦，角角啊，角角แล้วbasic 咯，pan แล้ว這裡叫咩啊？係你 left hand side 到處邊對面嘅係你這 pot 煨嚇，這裡 pot 係煨咯。แล้ว我做出嚟哦，呢個係 carrot，成日款咯，冇菜頭。你邊啊？隻招餅係咩嚟？就按 mushroom 啊？這是 mushroom brown 嘅嘛？你 zoom in 嗰條，你 pinch out 嚇？我條。我冇看到你 pinch out 喎，我冇看到你 zoom in。冇看到啊？你冇用 screen zoom in，你用你嘅 app 嘅 plus 嘅。對，是。no， 你對面嘅 plus 嘅。哈。哦。係咯。伊是多地呢？伊你是用咩吉啊？你 beef？我唔知喎，我去不出嘅時，我同講我愛做 Bourguignon 嘅卡，伊就知啊。哦，係咩嚟嚇？你是係咪吉啊？結講知啊？啊，別 sport 咁點都知啊？伊是吉謝，我講下成，人 OK。伊這就 beef bourguignon 嘅 cut 是係咪 cut 啊？伊白啊？唔是 beef chuck 呢咩？哦，日本美國伊人講 beef chuck 嘛。然後你是白白是橄欖豬啊？還是 onion 啊？對，potato 係這裡橄欖豬。你嘅紅菜頭個冇？對，老掉嘅 aesthetic 嘛 ，aesthetic。會知這個了，所以你烤一倍呢咯，一倍你烤掉，然後伊見個伊毛你留掉淡薄咯，所以伊看了個 rustic。是 wild carrot 嚟啦。本你看你 sauce 掉哦，所以我是去伊人嘅 market 買呢啦，我冇去加上個specialty 嘅 high end 嘅 produce 冇我今日去 market 買。Portobello mushroom 啊？係咪 mushroom 啊？這是 Portobello 啊，是哦。我啦 Portobello 是大粒嘅，這裡是 brown button mushroom。哦 ，brown button mushroom。哦 ，Gramini button mushroom 對啊。
then 你按照煮你講下，但我再講你 concept 你可能話按照煮嘅。Okay, so I 煮成咧，你特別 brown 類 beef 成咯，類煎 brown 到啲到嘅，另外隻點啊？類古巴。我覺得是到啲國國會，到位國國會。呢到啲國國會煎哦 ，OK。所以我用這裡咯。我用這裡，係對，這裡。So 我隔了 brown 成咯。辣國國啊？你用辣國國。辣國國啊！呢個就是兩個即係愛就是叫做辣國國。辣國國咩？啲係咩 ？Stout 啊！啲字係咩 ？STAUB 啊！有時等陣我聲冇聲。YouTube 人嚇 ，YouTube 人有啊，但有聲，但我鬼唱啫。你講你辣國國啲係咩 Stout 是 ？Stout 是一 brand 咯。Stout 是一 brand 啦。上家嗰個一個 brand 辣國嘟，人家暑假用嘅是辣國嘟咯。辣國嘟唔係講邊個人啊？趙西啊？趙西有係咪嗰啲小寶咪是用？有隻小用係你。對啊。แล้ว stop 是加I feel 到講 European 加暑假用嘅，伊兩本正暑假用這裡แล้ว真正係啲 professional 嘅 kitchen 裏邊會用這裡。加有啲你俾人拿手，應該是。因為你這裡你大家講你煮物件啦，แล้ว你煮了你愛夾起來你只要夾起來要下啲掛對面咧，因為一掛冇人抓，所以伊會成個 maintain 伊 heat 咯。頂多是你係灰團咯，明明。對，咁了對，是咯。แล้ว因為辣佢嘟嘅掛是鹽了斜落來嘛，你別係你夾啲對面。你別使你用你 heat，你使係棒到對面嘅了。冇，這是 cast iron 嚟。你辣骨嘟咩？我冇辣骨嘟咧，都煮咖喱。我冇辣骨嘟。你煮咖喱，你青色是辣骨嘟。冇，我係係你Trementina 是唱嘅辣骨嘟。我咪係俾辣骨嘟咧，哇！一時臭嘟嘟。辣骨嘟上貴啊，無女人唔是無女人。哇！上貴啊！辣骨嘟，我幹嘛俾辣國國？辣國國。嗱個我特別我係 Trementina 係本是伊部上大馬係辣個個人咧，係咪見喺對面呢個？OK，點解人布羅啲少少喺對面係開台啊？對，是咯，你 refer 到咩咯？你個記 recipe 啊，是你個記 overtime 啲嘛？我看真正濟人真濟人安怎做咯？Like basically 我 refer to French 嘅 chef，like 伊人較大粒嘅 chef，伊人會出菜，大粒伊人有家己出菜，แล้วก็有名嘅，แล้ว對有名嘅嘛是 Julia Child。Julia Child 係 American， 是 ，but 伊是伊嘅 culinary 是 chef，是 French 嘅，係 cuisine 嚟嘛，所以伊嘅 one of 伊嘅 famous 嘅 dish 是 beef bourguignon 咯，แล้ว我慢慢看 on YouTube。以前咧，你俾 Julia Child 食。Julia Child 貴世界貴知識節目有啊，到 internet 有伊 recipe 嘅啦。你唔記俾佢食？是啊，叫 Julia Child lobster 的。French 一個真正有名嘅 chef，แล้ว伊 I think 有 2 star，所以我下一日冇。Actually 啲看伊安怎做伊嘅 beef bourguignon，伊 beef bourguignon 計阿達呢，我做未來。做乜事？安怎阿達？伊真正
一需要 professional tools 去做出还没来。嘅，还没嘅，还没哦，多特别上 professional。家 OK，上家来上家人 brown 也 beef 嘛哈，แล้วก็เอาแล้วมันแก上家mushroom 其他ingredient 落去咯，แล้ว人是一條紅酒嘅嘛，伊唔是嘅就係伊是用beef 牛嘅哦，大係佬啊，骨一樣頭嘅 cheek。Oh my god！咱講要煮 the beef 啦，so 因為骨頭會食嘅嘛，so 伊人冇俾即個 part 食，伊 check 嘅，然後伊講伊去燉出來，上加燉一個 broth 了，摻伊紅酒了，唔知個哦，所以伊成做一個嘅 stock 啦，伊 base 伊 stock 先嚇，伊冇一頭倒紅酒落去嘅，所以個伊 brown 嘅咧物件嗬，伊個倒隻 stock 落去。你在這邊做樣 restaurant 人很做，可是好食啦。你做人可能時你看到，哎呀，半大去 restaurant 食。是，好啦，這裡是 restaurant 嘅 level 嘅啦。你成日做隻炒我看你 show 路人，我看你 show 路人伊，我去 restaurant 食。哦，做隻特炒你別伊無是成 home cook 煮隻炒嚟做多處。home cook 我這裡這小英裏邊嘅家姐是 follow 住隻炒，home cook 嘅 style 咯，但係法蘭士嘅，係 chef 嘅，我對未來，係咯。แล้วว่า有時個會煮上個誒款 garlic chicken 嘅物件，我唔知咯，食。你邊下上面接粒 broccoli แล้ว potato， 哦 potato，是 fingerling potato，是粒會可能煮。啊，你叫佢 fingerling potato 啊？啊 ，fingerling。而且 fingerling 是 specifically 較長嘅，這是 new potato 啊，咁樣叫咩啊 ？baby potato。baby potato。哦，new 啊 ，new potato 冇事。即係 garlic chicken 你話就煮咧 ？zoom in 啊，我看。butter 我這裡是有 butter 嘅，แล้ว個 flour。可能使啊 ，flour。แล้ว herbs 咯 ，before 你去brown 嘅時啦，你係 flour 還是冇係 flour？哦，有嘅。你特別你 season 哦，你係鹽哦。冇。所以今日你成你割伊個即係呢 dredge 伊個米粉到啲個口，割伊，還是舊？對，別使舊，大家你下落去伊粉啊嘛，你拍伊咯，可以流落來咯，別使上舊咯，因為你是愛給伊去煎一下嘅嘛，然後你煎咗落好起來，伊煎咗伊變一粒一粒嘅，有好起來啫，แล้ว個後加點你會俾人 French 叫 lardon 啊。哦背，你成係你是冇 cure，伊是大粒嘅 bacon 咯 ，cure 誒 salt pork 嚟啊，伊是 cure 佢，特別伊冇 smoke 嘅，伊冇 smoke 嘅，伊是一粒嘅，然後你是有嘅。對是，就是伊杜把一切一塊啊，伊裏面個杜一個有油嘅，係脂肪所以你點落去炒一隻咯，去出油，去烹แล้วก็เอาลูก特別有 salt 過嘛，伊唔是 fresh 嘅嘛嚇，伊是 preserve 過嘅嚇，伊是鹹嘅嚇。辣當唔是有 preserve 過嘅，伊唔是成個講平常時你買。伊是 dry 嘛，特別就鹽我別記。伊 cure 就就是有啊，冇嘛歹嘅。啲淡薄鹽，特別冇鹽。我吹嘛，我 research 看。但是為人國家好了點pancetta 落去。哦，pancetta。哇，pancetta。pancetta 是意大利哦。是。Lardons are small strips or cubes of bacon, typically cut from pork belly slab, used in various dishes to add flavor. Tapi bacon 我講 bacon 即係咪小 US centric 啊？即係 answer 我冇 accept。我冇 accept。Lardon 有 smoke 哦。
冇 smoke is dried。有 smoke 嘅，有 smoke 嘅，是講我冇用 smoke 嘅，我冇用 smoke 嘅。我食過嘅冇 smoke 過嘅喎，is dried 啊。特別我冇講會記講食鹹啊，係咪？伊冇食 bacon 嘅鹹就對啊。bacon 食鹹啊。lอง佢叫我除我當時 how to kill ladon to kill ladon which are typically cut from cured pork belly. You need to kill the pork belly first. It involves using a dry cure mix of salt, sugar, and pink curing salt, sodium nitrate. 香กับ bacon 特別 the pork belly is coated in mixture and placed in the bag and refrigerated for about 7 days, flipping daily. Dry then can be smoked. So 有當時會使 smoke， 有時會使 smoke。OK， 是咯。Yeah， 特別冇切片薄薄嘅，有時是舊舊一啲，成個人浸浸慢啊。對。是。然後你自己切。แล้วว่าก็เอาว่า是อันนี้咯แล้วว่า係 herbs แล้ว係係咪 herbs 咧係咪朋友？นั่นจะเป็น有朋有一個 herbs mix 叫Provençal 哦，對，係你隻朋對。伊是 lavender 嗬，是冇 lavender。冇 lavender 是叫咩啊？哦 ，American 嘅是I see。So basically 係 thyme，咱係一個 bouquet 叫 bouquet garni 嚇，呢就是你香草，佢拔一擺起來。對，拔一擺起來咯，啲香草有 sage 有 thyme。อันในควันในมีแก่แล้วแล้วเบลลี่ฟ้าอันในควันติมเราคือจากพังแล้วว่าสไตล์ว่าจูล่าฮะว่าสิคูบะกาอังจิวลากาฮาเลลาดอนอันในชาแล้วซอยจูแล้วว่าโปแตโต้ว่ามัชรูมกับว่าแครอทฮะว่าสิเล็กกว่าจูเว้ย so ว่าแครอทว่าจะสุกะว่าแครอทฮะรู้จุ่มปีแล้วรู้ prepare 做好了嗬，你夾一 pan， 你一地 butter， 看你愛做濟咯，你家己阿夾，你一 butter olive oil 定落去先，然後你 add more herbs， 大家炒係maybe 炒係香，然後佢你倒 maybe 一歐還是一歐半，一水 depending 你 carrot 做濟，然後你放伊啊。แล้ว carrot 有一點嘢嘛，所以 carrot อันนี้煮掉嘅時候，一個佢 caramelize 佢，所以出來嘅時候只香啲邊一個 caramelize 嘅咯，แล้ว white mushroom 是 butter 炒住嘅，yeah， so white potato 是殺過嘅咯，因為อันนี้隻 flavor 啊嘛，我 feel 就講都愛有一個物件 just to ease 落嚟啦，別搶咯，我是加是，所以有時我加 good 辣咯，我做 puree 咯，我做 mashed potato 還是 puree，特別你看這邊是我，因為我本煮學朋友嘛，所以我冇安尼濟時間，所以我只能殺嘅咯，安尼咯，แล้ว有時我自己啲廚煮嘅時，我會煮那個巴古達。巴古達唔是阿毛食喎，特別佢做嘅 fancy， 特別可能看咯。阿達是就巴古達，即叫做baguette， 巴古達咪是。你冇嘅水呢，出邊嘅。OK。等保食，我要聽唔係別人嘅阿毛食先，一個對嚟考慮。OK。阿達咧，阿達你自己食係咪阿毛食？哇，那是講 really 啦，你愛我經驗話啦，我 always I would go for 這裡 shepherd pie 啊。shepherd's pie，我冇有做。shepherd's pie 這是 British 嘅食嚇 ，UK 人嘅食 shepherd's pie 是係咪講？應該是。但係講，但係 specifically 但係嚟係咩啊 ？UK。這我冇研究過啊。特別人 because 有影響到因為特別 shepherd's pie 是唔是用 lamb 嘅嚇？
呀，用 typically lamb， lamb 是 ground 嘅 lamb 嗬，是巴草嘅嗬。對 mince means 係卜，唔是卜，lamb 是叫做咩？ mince 腰巴，腰巴草。對用白醋，either 我用用白古拜咯，醋，哦，你或是用 beef 啊，古巴你用古巴。嚇，哇，你是唔是 either or traditionally 是用 lamb 嘅？我特別食是 lamb 嘅喎，一隻。呀，usually 人用 lamb 嗯，嚇，腰巴草。แล้วลูกกับกิจู是ลูก去食，去到嚟食，佢食啦，去到嚟看對，到嚟你成個啊，我要想食 shepherd's pie 是到嚟，當然到嚟冇有啊咩？冇啦，冇㗎啦，就嚟，到咗位下我食過下呢度，到嚟好食。shepherd's pie。有一個，我食過袂歹食，伊是到啲food court 這邊位嘅，哦哦，food court 本thân食。伊做迄種 pasta and pie 咧，可能伊有迄種 chicken pot pie 啊，咧伊個做迄種 pasta 物件啊，個做 lasagna 啊，咧伊個做 set 誒成啊，個有家己做 cake 下面咧，可能伊哦，誒，你甲我講到咯，你我對佢係咪去食 Viva， ？Viva， 你睇有 Viva food，唔知喎 ，Viva 是係咪嚟？伊是food court啦。對啊，伊到底迄個Chinese swimming club 誒邊啊誒，我知啊，係 food court，你知喎嚇？係叫 Viva 咯，啲 food court。但仲冇啱啦，你邊是？還是單獨講啊？邊是？迄邊 consider 係單獨講啊，應該是。獨講嘅。Yeah。你 Jalan suka 食喂？咩 Hashim 你咩？ Shepherd's pie 啊，是 potato 誒面頂嘅，還是一個 pie crust 嘅面頂 potato 呀？mashed potato。potato，哦，伊是一擺伊 mashed potato 是唔是？嚇，對。等我看看是唔是這間？這間對，這間。哦。伊打到啲頭前嗰邊嘅，伊打。OK，所以把大家去 try 啊，我記得這邊是在你身邊夾啊，好這邊。對，Chinese swimming club。在身邊啦 ，OK。誒，這是這間 Hampton 還是咩頓？哈。Hampton。伊個真。Hampton 是 hotel 啊。對 hotel 嚟。哦，這邊邊有一間啥物嚟？紅色嘅，真冇看過。等我忘記佢咯，係。唔是類係 Stella Maris 嗰邊咩？冇 Stella Maris 乜嚟？普吉。我邊嘅。哦，對 ，E N 嚟 ，Road N 嚟。Sea View。Central Sea View。叫做 Central。我講係你 hotel，係你冇一間。一邊呢？我到 Hampton 嗰邊呢？對。嗰是 Sri Tanjung 嘅。哦。對。แล้วเจ้าทะเลStella Maris 是到咗咯？咁奇怪。few doors away 係嘛？等我落去看。伊是背嚇，背對，嗱 Stella Maris 看到。你決定打當 consider 會去當啲 anniversary 會去邊做 ？Because 你講安尼爽對。嚇，我咧就係近日 Catholic event 嘅，使做撚結講臭話未使去。OK， so แล้วถ้าเป็นลูกกับกี่จูนี่ลูกกับกี่จู係咪มีการเอามาเจาะ還是你只有招จู嘅？冇啦，冇จู？冇，我冇煮物件嘅。哦，這個叫後面人。我食物件啦。對，煮是我係 sister 煮嘅嗰隻。你我那時講我至少伊有冇嘅話，伊煮即個roast chicken。哦。伊做 roast chicken。阿龍困咗。困起。我成日聽到醫生阿 snore。即係 clubhouse 咪開掉下。我計。對，I think 開掉。house。我看到伊 ring show up， 我計撳佢，我計 mute 啫。冇，你講你 sister 做阿嬷隻係咩？燒雞。對，伊做 roast chicken，伊用佢哋，I'm not sure 啦，伊成是用佢哋迄個叫咩啊？迄種 fryer 啊，裏面用 air fryer。
air fryer 對，哦，用 air fryer 做誒。對，然後伊做迄種normal butter fry 迄種 vegetable 安尼款白咩，然後有當時若是伊有焐嘅話，伊嘛佫做 mashed potato 安尼款咯，白白食咯。波根啲呢？波根啲你誒，點解你講你是個隻啊？點啊？係咪？Shepherd's pie，我有做嘅 beef bouillon，Shepherd's pie cook oven。特別我食煮無煮，我哋法國嘅物件，因為法國嘅話，伊甲你講，every step 用 butter 嘅，解釋 butter。你講好料。好料是好料，因為心臟嘅 feel 掉啊！即係關事到我啦。我嗰隻暑假煮 ，every winter 成日暑假煮嚟焗牛丸嘅，伊夾夾嘅時候變半件咗嚟。個講是唔是係你成伊老雞煲嘅？啊，特別你咩用老雞煲紅椒雞。啊，對。紅椒雞哦。紅椒雞，上啦變半件咗，咪是用紅椒嘅。特別你coq au vin 意思係咩啊 ？French chicken in wine。It's a wine cock. So OK cock 是雞咯，羹嘅咯 cock 咯。羹嘅 roast。แล้ว vin 是 wine 咯。所以你特別liaise 類 subject 㗎類 flavor， 所以 O 是椒雞啦是椒雞咯。你冇可能講 cock 飯嘅嘛，所以你特別講 cock 個飯。嘅 O 是大家一個夾起來嘅嚟看你咪夾咯。即是成個 beef bourguignon 特別用雞啊煮嘅。差唔多像，冇蝦米像 ，but actually 我煮過嗰個飯啦，我冇熟㗎伊食，應該雞，伊是雞 ，no， 雞白是白嘅嘛 ，right？ 你煮出來個白嘅嘛，特別你係紅椒落去啦，我真係諗呢食呢落去แล้ว我冇熟㗎，所以我特登換白椒嘅，แล้ว一出來白白，แล้ว如果係 flour 落去個，如果個係掉white sauce herbs white sauce 嘅 herbs，แล้ว看了哇，梗係 Sunday brunch 嘅 feeling 你使 try 下，你使 try 下不咁啲。我try 下。我佢驚，你等小雞還是小豬係咪？係冇啫？我佢驚個掉。OK， 今日買來對來哈，來，我而家幾冇來 Zoom， 你個人嗎？頂過節冇人，梗係我一人也冇起來。你有人啦，你會使起來不嘛？你個學玩學校應該係零。我冇笑誒。你會食豬啊？冇食咩？我還沒冇試過食喎，我試過食係真嘅。你說那個阿冇食，你愛食哈咪 Western food specific， 然後你使 specific 啊？你想要食哈咪 Western 嘅 food？我點解成日是你介紹是條家文有嘅？是 Asian 文有嘅，特別是你是 duck confit， 我就是個食。我頂住我是小鴨咯，差不多完全冇相比數啦，特別像 concept 嘛。Because that confit 特別 confit 唔是特別沾了油嘅咩？但 confit 對 correct。對啦，煮嘅法冇相啦，特別 concept 是食，就像你哋有啲 crispy 嘅嘢。特別是煮嘅是特別不對，我並唔係講咩，特別你是煮一個嘅油那邊。confit 就是一個油嚇。用嘅油，有看甲 original 是伊家己嘅油啦，伊慢火嘅油會流出來啊嘛。特別有個人是俾浸掉油伊成慢火，我成個 sous vide 呢，成個一般慢火煮嘢嘛 confit， 成個你煮啊？我頂住我niece 阿妹煮佢哋。potato 啊，
cube 時候用 duck fat 煮啊，哎呦，我嘅胖，因為我食成，成個小眼呢邊，嗰個咖喱。做啊喱， duck confit 你係燒油嚇，你燒嚟。你試下煮啊，你以後煮啊 duck confit。我做佢知道。哦，即係講就 OK，你冇講就係你咁樣去等人準備小眼嗬。我攞你冇時間食。I confirm 啫嚇。然後我個時間食 scallop。confit 是 spell confit。CONFIT。呢是唔是特別係用 specifically 佢哋得啊 method。Confit is a cooking method primarily used for preserving food where meat or vegetables are cooked slowly in fat, typically at a low temperature. Cooking method. Is it any type of duck 本嚟用嘅？But any type of fat 對啊。I mean， 如果用 duck 嘅時，特別 duck 嘅時 usually 是用 duck 嘅 fat 煮哦。是。你是問係咪翻嚟下？我唔知。未掉啊。Because 我哋都想到，我哋就想到，when 我聽到 duck confit 啊，我哋想到是係迄種用特別用迄種嘅that special 嘅啊，講用特別phosphate 嘅 duck 嘅啊，迄種嘅。哦，你是古小啊？冇，係是foie gras啊？哦，係是foie gras。foie gras 是 goose。哦 ，duck 嘅 foie gras 冇啊 ？goose 冇duck 冇foie gras。我頭一擺食 foie gras 是到啲 EVA Air 飛機嘅 business class 嘅，我就 upgrade 去 business class 時，我就食 filet mignon 對面佢一啲 foie gras。Since then 我冇嚟食。OK next。我係朋友嘅媽做啊，朋友媽自己做嘅。哦。實在擺攤嘅，我冇諗。我當見食時我買時，肯定會買。王正啊，食正雞店會攤買怪。我想要去食，他們 message 我紅啫，講每個要去，我見你啊，我去食位，我食幾盤生酸咧，一大盤，嗰啲是乾嚟啊，特別是雞乾，唔是 foie gras，OK， 雞乾。哦 ，Japanese 或者咩嘢雞乾？特別都夠煎咧嗬，啲雞乾嫩嫩嘅，但我 message 發我報記愛去，我咪 bad 咯，我每一款愛去，你講嘢愛買。我咪 back 講，我就係話 maybe 我係去到老城。我要去，我去一個位啦，我叫做。佢哋是哈密 style 嘅整嘅。什麼 Southern 嘅 style 整嘅。哦 ，OK，American 嘅嘛。American 嘅。好，我們食噶。哎呀，撞到路咧，你自家食，冇食，你自家食。等陣我陪我硬食。Do you want to go to jumping catfish 叫做要被fried catfish 咯，想嚇，要 fried catfish，要 fried catfish，要被煎雞，แล้ว伊個有被上我誒，我是個食誒煎雞乾。伊煎雞乾呢是上加係個煎雞，然後伊外口淡薄白，伊唔是白得，伊淡薄成個誒呢係個coating嘅米粉嘅coating嘅呢，成個人落樣是 I think 是用嗰個係咪 milk 啊？係叫咩 sour milk 唔是？係叫咩 milk？buttermilk 誒，即係 batter 然後呢，你อุ่啲粉啊，อุ่啲嘢，冇你浸咗 buttermilk，然後你อุ่啲粉，然後你อุ่嘢。哇！你食 crispy 咯。嚇 crispy，然後自家食係咧，係咪硬講 sure？梅魯啦，嚇，唔係食過。我食過咩？你唔係食過㗎？哦 ，buttermilk。哦 ，buttermilk。我哋看 on the telly 都是安尼款嘅。啊，下面物件是 buttermilk，係你講。when 我看 on telly 嘅時啦，我感覺講係食咩看得成食油嘅膠呢？特別冇，buttermilk 冇 fat buttermilk。buttermilk 就係我梅魯 actually 你食過啊，所以 actually buttermilk 都冇嘅嚟食啦，都冇嘅嚟啉呢。No，I mean like 你嚇，點解 buttermilk 是安怎人講啊 ？buttermilk 是 byproduct 還是？伊是伊加舊過 milk 嚟咋，伊加正鋪
較結a little bit 大較結。結愛上啊 yogurt，特別 not really like。特別水水嘅，伊是水水嘅。伊滿是水水嘅。嚇 Actually 啊，你加入嚟浸 buttermilk 啦，伊 ，tenderize，chicken 嘅咋。伊做係可能。嚇，咁你加嚟煎嘅時啊，it's like 真係 garing 咯。Buttermilk 是 fermented 誒，成個你做 butter 點先是你春伊會味出來，伊水，對，伊水 the remaining 水 of from the when 你春 buttermilk，你春嘢嚇，伊你 leftover 水，嚇，แล้ว特別係你個別 ferment 一個啊，你想把你蒸出來是一度冇。They call me they normally 有嘅人 ferment 啊，有嘅人冇 ferment 啊，但總之是迄個remaining of the water from the 要蒸嘅 butter 是啦 milk from the cream to butter 嚇，都說明馬路加少啊，馬路。但佢 produce 那 supermarket base 是 produce 真正少是byproduct butter，你會使自己做啦，多做。馬路家就是你用milk 啊，好你伊 pasteurize 啦嘅，伊係佢哋冇相關嘅 bacteria 啊。但我睇一下，我正除 research，I mean 我 research 下除 butter results butter milk is fermented dairy drink. Traditionally, it was the liquid left behind after churning butter out of cultured cream. As most modern butter in Western countries is not made with that cultured cream, but uncultured sweet cream. Most modern buttermilk in Western countries is cultured separately.哦，另外做。伊面是 byproduct 啊，伊是掉。cultured 意思係咩啊？cultured 咪是有去看 concert 嘅嗬，看 concert。probiotic 咯。有去看 concert 去 museum 嘅嘢 butter，冇伊 cream。做 yogurt 伊 cream 咪去看 concert 啦，แล้ว去museum 嘅。㗎多㗎，尋晚疫苗。But main thing 是講你未講食了吼，成講哎呦食一條計就辣。tapi 冇culture milk 冇 culture milk 成個 yogurt 呢，伊比數。成個 yogurt drink 呢哦。The fried chicken 呢款啊 buttermilk fried chicken 啊。伊嘅 fat 唔是 from buttermilk 嘅嘢，伊嘅 fat 是 from 煎嘅油。伊嘅 buttermilk 伊唔是。裡面有 butter content in milk 就，伊是做 butter 時出來嘅水是叫做 buttermilk 啊。即係 actually 冇，伊冇咪 because 伊 fat 把了變做 butter 嘢嘛，所以冇 fat 嘅嚇。特別伊是結啊。我看你們食袂出是有 buttermilk 是無？對，你食袂出嘅 flavor，because 我捌做過Simon Nostrat 嘅 recipe 啊，伊嘅 recipe 是雞嘢嚟 marinate。buttermilk 唔知 2 days 後，咧就叫嚟去。未好嘅啊！哇，佢好似人哋同你講，我 I don't know how to explain it。伊係說啊 ，it's just literally buttermilk and nothing else。我當然未做掉下你 fried chicken 糊魚，變把糊魚啊！我做，誒冇我成個伊嘅，pancake 你自己用 buttermilk 啊？哦，嚇。誒，真有好食。做咩 ？pancake。pancake 嘅，pancake 咪是阿莫隻咯。用 buttermilk。然後我今日講 main dish 呢，就你 sides。個呢隻。特別你梅花嚇，你梅花我係食咩 ？appetizer 個 dessert 嚇，講。OK，我 of course 我是食食食，佢哋冇食食。我較少食 French food，我 because maybe 我冇 expose 正冇咪高級 restaurant 啊，I mean 有隻就 French food，唔是講隻係 French restaurant。我有一間隻出名叫做唔知叫咩名啊。我個頭擺要攞經，我個是計伊做 social media，所以我個頭擺有隻 open tab 嘅先，伊係食咩使起俾伊嘅 food 嘅了就。So 特別我較少食係是Italian food，我只Italian 嘅 food。แล้ว我下本出家己煮 Italian food，而你煮法就 simple 就用對我嚟講，我嘅煮法係較 simple 啦。成個我煮成個往時就自己 fresh tomato 嘅時候，我都是係錫 garlic， 裝嘅時係錫，即最難嘅錫，係困起啊 ，Enrico 啊，驚係錫物件咧。
冇困呢個第一個熱嘛，你寫唔是讀啊，你寫薄薄一片咖喱啊嗬，你olive oil 你杜米淡薄，你下多埋多落去，然後掂淡薄巴沙落去，你搞到嚇，安尼看。Actually, Italian cooking 真正 simple. If look 看到 original Italian cooking, Italian 那樣煮嘅，樣嗬，basically 我看到樣就是 pasta and tomato，你愛翻呀，一冇了，樣冇。我有煮 creamy，咁我有了，但是我煮 creamy 就我係即係pancetta 嗬，你切了你咪是煎可以出油啊，定到時候當冇啊，當冇當啊，我當我硬煮嘅啦，有時杜米唔是杜米，你裝係油出來啊嗬，然後你學起來，了你就係 garlic 杜米 ，then 咩啊？特別我係 protein 係咪？ protein 啊，昂是冇嘛，我是 sausage 嚇，你pancetta 對，阿邊pancetta fat 啦，你有時講咩話咯？你杜米嗰時候我係煎成淡薄你像魚呢嚇呐，是魚是，你嘅伊嘅 fat，你係淡薄學做，唔是米粉，佢杜米淡薄擦咧時，然後我可能係 cream。cream 了時，了時我係我係 pasta 啦，อันนี้ type of pasta 啦，我按冇咩個就 spaghetti，我佢就是用白行 style pasta，一掂落去，แล้วลูชาแล้วลูซ้ำคำหอยลูซ้ำมันเลยชีส落去，แล้ว時ตลาดอนก็個行落去，一啲咩菜全部拆落去，哇！อันนี้人食特別，哇！佢個間啊 totally fat 個 cup 呢。對，特別你做嘅沙carbonara 就好笑。如果係carbonara actually 有兩種啫，只意大利嘅冇用 cream 嘅，伊是用人煮嘅咧是用 cream 嘅，伊是用 cheese， 伊 cheese 呢，內煎，我冇叫 carbonara 啦，我是我家姐特別我冇。我是creamy pasta 呢，可能啦。我就我Italian cooking 是對住最 cooking influence 我 Lydia， 我就 Lydia Bastianich。Lydia's Italy， 我有。你冇去過哦？你冇去過就嚟 Kansas City， 你冇去過伊個 restaurant？唔係，特別我有去過，我冇煮過。我就擺哦，擺啦時啊，BBS 嘛，定到時擺啦，就 BBS 我舊晚度看咧，到名稱會請起來度看，擺啦。I去哦，然後就去 restaurant， 都去，但禮拜去個上班，伊個為對人覺得白話人個床往落去樓下，伊個 cellar 會看，伊酒個 collection， 哇！個伊 kitchen prep 嘅 area 我呢啲特別煮呢啲只煮嘅物件較只 simple 呢，伊個 fresh ingredient 了，特別伊 consider as Italian American 了咯。特別伊煮只是伊煮成一定到 before 伊到美國時，伊到啲 because 伊到布里亞，伊到啲意大利來嘅嘛。伊到意大利來，and also 伊對伊寫菜是伊去 every region of Italy 嘅 recipe， 伊嘅菜啦，我有啊 ，Lydia's Italy is by food by region 嘅，伊是對意大利嘅 region 啊。對，即正是意大利嘅。你又講嘅話，特別請人來做隻 join 我 come eat at my table， 人就講意大利嘅。我唔捌看伊。哦，你捌看伊 ？OK， so tutti a tavola a mangiare。所以咁樣亂講到 carbonara 嚇，冇啊，有特別講到嚇。哦，因為你特別講聽到聲是我這邊來。哎呦，我記住我去食第大漢去食，哎呦該。你 rabbit 啊？冇你菇。係咪話 rabbit？你菇。係啊，我第大漢去食，哎呦。他們屬於煮小呀，其實。你到底係出聲嘅？冇，唔是出聲，伊浪物件。伊暑假烤伊暑假烤伊陣 ，because 樣特別嚇，我冇介意嘛，好樣。哦，真㗎。然後แล้วว่าก็สิกูปาก唔是กู啦要บัตตู啊係咪要一個 enclosure 是茶嘛哦嗱我聽到啊嚇一個是家己你聽明白哦一部
你地不就nearby 㗎？ Sorry，咪講地咪講。嚇，你講你啊，卡布納拉你講。carbonara，我做 carbonara 時，我是係 guanciale 是 pancetta，然後一樣係咪子？冇攤脆啦，滾車咧，見到錯。啊，真冇。喂，回報咧 Italian grocer 啊。你條去 Italian grocer 咩呢？滾車咧。Maybe 你 grocery store 卡打啥？我兩這邊嘅 farmers market 根本俾條。Anna，你問講。Guanciale 㗎 pancetta 係咪冇像？Guanciale 是椰球切下切係啊。球脆皮吧。然後cheese 又係咪芝士是講？Parmigiana Reggiana。Parmigiano Reggiano。Pecorino Romano。Pecorino Romano。Tapi 我感覺你是Pecorino Romano。屌你第一Tapi 我是冇，我感覺冇清茶咯，好啊，pancetta 㗎，parmesan。一頓胖啊！伊把油。我做過兩項門用過，對我嚟講我是感覺未根本會掉。對我嚟講我是 OK，特別你知啦，意大利食。係啦。發事樣成個人講啊！哎呀，做雲吞麵你真係係你胃麵會使啊！你咪是二人幾好。你諗你做漢堡，你用堡上嘅 pasta sauce 嗬，特別配加伊堡上嘅 pasta shape， 特別 pasta 嘅 shape 咧嘛，伊嘅 ingredient 嗰時。特別有影響嘅 pasta 嘅 shape。我知我明有影響淡薄。對，特別有你清茶堡真正正。我咧大條細條。Penne 嘅是有你食有你有格，有你冇格。我 understand 我估嘅即係嚇誒concern 嚇，yeah 誒 logic really 咯 ，I mean like 清茶冇啫。pasta 係 different shape 呢嘛，你攞係 sauce 落去，咪是按隻落去呢。對唔？誒特別 pasta 乜嘢板當就是。sauce 冇像 plain on 冇誒。嚇，對一條嘅 sauce。特別清茶是 maybe 你真正研究你個誒對人平常嘅當人嘅知嘅是，哎呀，咁樣咪是米粉粿，米粉粿係正呢。你梗係 exotic 嘅你 ，exotic 啊，啊是 exotic 你講。insulting 啦。我係冇，我咪講，你講，我係同埋講嗰個 exotic 講。Actually 啊 ，Italian 啊，即 spaghetti 啊，咪是咱當人嘅麵嚟呢，樣到底哦對，到底咱中國有隻麵嘅時候，樣未好做伊麵 QQ 嘅時，樣講煮al dente，定個。你時我唔知啊。喂，哥哥，咱嘅麵是 QQ 嘛？你講樣不要做 QQ 啊，做al dente 變做無色啦，面嗰啲定。喂，哥唔是個只。不是嗰隻spaghetti 係個事。哦，是咩？煮乜食啊？你講特別我個人食al dente 喎，我係巴沙那是軟，我真正扣分嘅。我是你即係有陣時咱淡薄 judgment 嘅嘛 ，judgmental 啦，咱去食 restaurant 嘅時成個話呢，攞係物件沙嘅軟，我切起來你軟入面，但是有斜 ring 一顆啊，我都扣分嘅。แล้ว個另外一個就是 pasta 沙上軟，我們扣分嘅。我成日變咗我冇咪 trust 你嘅，所以你不要煮 pasta。對。我 pasta 我今晚冇夠識。煮 pasta 佢點啲啊？冇點啲，冇我知啊，我知啊。我看伊個，我先你知你來，你 feel 到伊個定度啊，伊就定啊。然後特別我有時是食啦，我好嘅就得食，我冇點程度。我嚇，即係當人我會使係麵軟軟，然後食個時少好食。特別嚇 pasta really 啊，你講你咯 ，like really 特別I feel 噶，特別I really。但係我唔別使啊，當湯麵，我哋雲湯麵有攞裝嘅雲湯麵，一種 QQ 嘅呀，你食久一本麵糯糯嘅，有一種雲湯麵伊是冇 QQ 嘅呀。
伊成个软胖胖嘅嗰隻嘅你我未食。我無食咖喱，我冇咖喱咧你。特別係咧胃面嘛，像胃面胖胖，我冇食食。嚇對。一邊就成個軟咧，我冇食噶。係你朋友啦。華人嘅啦，我食噶食，我食噶食，食噶食泡麵。嚇，我冇食噶食泡麵。然後我 pasta 咧，我是食噶卡 al dente 過。較定線啦，是講，往時無，像我煮嘅時，我特別我食嘅時，到啲我 test 嘅時啊，我冚開就是伊個，你嚟說講 spaghetti 裏面啊，伊裏面嗰個淡薄嘅白點過，你食嘅時，伊淡薄，特別 by the time 你煮好咧 ，because 我條蝦時你冚開。你夾起來下隻佢你 sauce 時，煮起來個 sauce 時，伊都無定線咩啦。哦，OK。特別你是單個，你食嘅時候，你個食啱咩？你去煮嘅時就上難啊。because 我煮時呢，我煮嘅 sauce 撒伊米，你夾伊米掂落去伊 sauce 嘅時，你嗰度多些可以米熟掉，但不會接，然後個 finish 伊嘅 sauce 啊，嚇時呢是你。已經煮夠伊個，你但那些好，你煮個 sauce 時變咗小糯呀，腍呀。Because 你有過煮過 ，because 有個人啊做 pasta 咧，嗬，伊係 pasta 咧，個係腍嘢，係你物件落頂，所以你知啊？哇！我是個多士，我是愛多士 sauce 啲嚇，我就對多士，我冇愛腍嘅，腍是咩？我 feel 到。你是食意大利我多時啦，我喺馬來西亞食搞做係咧 spaghetti sauce 用嘅tomato ketchup 做嘅，但我唔識食，我冇食過喲。哦，係香港菲律賓咯，咪是係 ketchup 咯。係 ketchup 做嘅，我係朋友真正搞做嘅，咧伊嘅係咧，伊嘅即係到你都教你一定能講一定能睇到嘅，伊嘅 spaghetti 煮可以食一下，然後是。長水過咗，然後係油。是嚟看你，點是？有時你看你，但係講你未使係油嘅嘛，係油咧，伊 sauce 未掉到啲伊 pasta 嘅嘛。特別人咧是成煮都冇係油就見到一地去，所以你就俾係油咧，伊個未見到一碗。對。即係你意大利嘅人到啲嘢幫佢本冰線。你知我有一個 lazy 笨蛋煮 pasta 嘅款嘅 technique 咯。So OK，我就用 stock 咯。So 成個人係煮一個 bolognese 咯。So 你話係你古巴脆。然後你自己炒好了後，我夾一撮嘅 pasta 墊落去，然後倒 stop，開滾，然後你就俾直看伊咯，看伊水 evaporate，然後你會看伊嘅 texture 安怎咯，然後煮出來後，伊 pasta 真滑呢，嚇，一索對 stock 啊嘛嚇。對。特別你講起我想起物件，你知道？你見人細漢嘅時啊，咱嘅媽有煮迄個 macaroni 嘅湯嘅，你知道？伊 macaroni 嘅湯伊是係把丸，然後係你 elbow macaroni 掂落去煮咯，乜隻鬼？做乜隻鬼？你咪香港嘛是個食嘅咯，有人食 for breakfast。啊，香港人會食嚇？對。Yeah, actually this is like Hong Kong 嘅macaroni and tomato soup。係 chicken soup, mushroom soup，and anything Campbell a brand is soup 咯。mushroom soup cream of chicken。你接少淡薄。mushroom soup 其實嚇，你講到話，我覺得你馬來西亞頭腦，你講 Western food 咧，食物件就會嗌到是 tomato soup 還是 mushroom soup 先落行。然後邊就會一啲 toast。garlic lettuce。係咪 garlic bread？ 馬來西亞嗰隻有 red bean 嘅，阿冇隻。對，即係 baked bean 啊。但都冇了，不知是。馬來西亞就對，I mean 人食阿你 breakfast 就對 baked bean，一個 luncheon meat，luncheon meat 切一薄薄一片，我講夾住我個就係個 luncheon meat，哇！我會食一人，我會食一罐嘅。
哇，我係切減加切減加流口水碗鹽咯。Actually，我驚我嚟啊！我係食喎，我係食蘭州麵，我哋食一片一片，當今我買是low sodium，本是鹹啦。我係同你講，我食豆豉糊嘅豆豉，我每日食人頭叫我哋食啊。kidney failure，嗰個就我見呢個無數大家嚟試啊！我夠食鹹咧，特別就點椒，我係 A1C 館啊。是啊，你做 intermittent 個只啲，特別我老實講啊，頂到我去 before 我去驗會時呢，我是有直接我 addicted to 幾多項 dessert，啊，嗰啲真係。對，係你知係你叫咩啊？係 pistachio cream 啊，就係嘅阿咪Arabia 阿咪係Dubai chocolate 啊 ，Dubai chocolate 啊，我冇出啊嘛，係你 Lin 嘅 brand。哦，冇我是去食樣是農莊啊，以前 Dubai chocolate，我去正有隻 Middle Eastern 嘅grocery，伊是賣Dubai chocolate 嘅 cheesecake。哦，個 Dubai chocolate 嘅 cup，Dubai chocolate 嘅 cup 是伊係 chocolate 加 fresh 即係咁樣，接住入嚟strawberries， 然後實停嘅，但我時候就會食我嘅慣，所以等到時候未 function 咧，伊係 strawberry，伊 line cup with chocolate， 然後伊係 strawberry 腸啦，即係幾粒，伊是兩半粒嘅，呢是一個係淡薄 drizzle chocolate 加嚟 Dubai。叫咩 pistachio cream 啊？你係你曬米粉咧，叫咩咧？切嘅米粉咧，伊米粉garing嘅。GN 呢？我明佢講。好啊，梗係好食啦！我差唔多只個話，你睇伊糖伊 chocolate 就甜，伊 chocolate 唔是 dark chocolate 是 pistachio cream 個pistachio cream 個甜。即個 A1C 館，所以當今我唔知啊，當今個在劍個鏡個劍就對啊，當今。對 A1C 就係 chocolate 真係好食咩？你派價，chocolate，and then it was 你唔話啊？伊切in between，伊 pistachio cream 加伊切啊，伊米粉啊，係好食。米粉字，我是你食係 Lin 嘅 brand 啦 ，Lin 嘅 brand。哦。啲懂是自然嘅是人笑。伊是Dubai chocolate 是舊，伊個口是 chocolate 咯，咧伊南邊是 pistachio cream 㗎，係你garing 一條嘅成個米粉咧。伊米粉咯，係你叫咩啊？係咩名？花市哦，昆啊花對，差不多像，對。Kadai itu，看你多多咪不像國家叫。Kadai leaf 啊？叫咩 Kadai leaf 啊？唔是 leaf，Kadai。你食嘅係咩 brand 啊 John？我食嘅冇 brand，我食嘅是到啲伊店做嘅，人家己做嘅咧，Middle Eastern 嘅咧，我冇食，我冇。我是一隻人燒隻物件，佢是聽到 Dubai chocolate，可能看啫，嚇，即係我冇味啊，我冇呀，好食，買啦。我是 suka 嘅 pistachio cream 嘅。pistachio cream 是邊個食 ？Actually pistachio cream 有糖冇呢嘛？甜哦。有啦，有啦。哦。伊是咁樣 ，basically pistachio 加糖咯。哦 ，It's not a health food，John。特別我家己做咧，你使家己做 pistachio，butter，然後那個家己加 pistachio 啦。你使，啊，再應做。嚇，你應做，別你應做。你用你係咧 ，Vitamix 會使，嚇 Vitamix 會使。我係上面，我係 Vitamix，我係咧食大聲。你 Vitamix 係嚇，你唔是 blend，food processor 你係試過嘢啊？嚇，加咧我啦沙 ，because 我真係食 pistachio 嘅。你加咧是，你家己係淡薄 dark chocolate，你家己 control sugar，你係淡薄係米粉叫咩啊？米粉。咕咩啊？比種庫達西係咪？Kuda，係咪是 Japanese key？卡帶啊！但係佢哋kunafa啊，但係你講kunafa。kunafa 是一個 dish 嚟，伊面是用卡帶做，但係是一個 dish 名。安怎 spell 啊？卡帶？卡帶啊 ，something 啊，你講。卡帶呀，卡帶。哦，對。即係嗱，我睇到卡帶。奶米粉啊，是啥米粉？對，
是啊，呢個世界差個價錢。哦，有人叫個卡戴夫，有人叫卡泰菲，有人叫卡戴夫。哇，我講是上個你 Middle Eastern 嘅 pronunciation，你講卡戴夫嘅應該用 Arabic 有寫無相嘅 local 嘅 region，無相嘅 local 嘅 regional 嘅 Arabic。特別嗰是上隻物件啦 ，refer to，呢是係咩物件啊？呢是係咩物件 wheat 嚟啊？有兩隻加米粉啊，我唔知。有兩隻米粉。garing 嘅米粉，一浸了伊個 pistachio cream 嘅本未胖嘅，你知哦？伊未成間爛起啊，唔是米粉啊，唔是米粉啊。伊唔是用米做嘅，應該是米粉。啦，米粉啊，應該是米粉做。wheat 係浸加足嗰啲胖嘅嘛。maybe 伊成日係你 maybe 煎過嘅數。伊家煎特別。你 Google 下啦。What is kadaif made of? It's made a Middle Eastern dessert primarily made with shredded phyllo dough. 哦，phyllo 嚟哦。phyllo and then tapi phyllo dough 咪是用米粉做嘅，唔是啊？是啊。米粉咯。係咯，係咯。and then 你佢Pillsbury 嘅 phyllo dough，and then 你就阿做啲 strike 嘅呢要。係啦，都做 strike 嘅。你幾多錢呢？俾睇下你直頭俾卡大依個嘢啦，先至俾幾咯。Maybe 你會 challenge 你自己做 homemade phyllo 咧，嗰個界。安尼你家己俾，安尼你不要家己去摘嘛，家己摘位。冇嚟除喺你睇到有湯皮咩？有啊。你想我是乜都做啊？那家己做啊 phyllo 都。係咩嘢你講？你見 Middle Eastern store 個俾條。哦，我想你冇 Middle Eastern 啊。我想你叫阿根索係咪 phyllo 都？阿根索冇 phyllo 都啦。Kansas City 就係 Middle Eastern 咋？That's why 我就 Middle Eastern grocery store。你sure 俾條，你 sure 俾條。我係 Middle Eastern 嘅 store。我 Middle Eastern 嘅 store 就 interesting 嘅，一半是 Middle Eastern，一半 Mexican 嘅。特別我跟你講，一成個扮山 never 冇，我其實渣人謝嘅了誒。伊好料咯，伊嘅 pastry，所以佢 pastry area 就談俾到伊 Dubai chocolate，就談俾到伊 Dubai chocolate 嘅 fruit cup，伊叫做 fruit cup。等我個睇到滴一聲，我計驚我係自己個就要對。哦 ，OK，咁我講嘅咯，你 Middle Eastern food 都算咗係冇食。冇。OK。Middle Eastern 我傳淡薄成個Eastern 個本。有Mexican 算啊。冇 Mexican。Mexican 是 Western 啊，唔是咩 ？South American。特別我美國呢個是水字吧 ？American 嘅特別美國都唔是 native。American 兩個 American food 係咩 ？American 有 food 嘅咩 ？American 咪是 barbecue 啊、burger 啊。T-bone 咯 ，pork chop 咯。American fried chicken 啊，可能未見。American fried chicken。American fried chicken 水。Western food 是意思講係你白人食。嚇，多人食嘅，白人食，特別白人。我兩個阿毛食嘛，就是特別啦。Mexican 我冇算 consider 為 Mexican。Mexican 同面是硬模。然後真正係，如果咱咧係無像國家嘅人嘛，是唔是硬模嘅？就是伊講硬模。是 red hat 嘛 ，red hat 就少啲嘛 ，actually。red hat 是 Dutch Island。特別 blonde 會算硬模本啊，有可能。But if 你冇這邊嘅人啊，嚇 ，Mexican food 嚇，呀，伊人本是 consider 阿毛姐 Mexican 嘅 Western 阿毛姐嚟。哦，我冇 consider 喎，特別我嗰邊有半喎。Because 冇上人講冇上。我嗰邊有半，特別我冇 consider Mexican food 是阿毛姐。有人講是，有人講唔是 Asian 嘅人，佢是阿毛咧。冇啦，阿毛咧個有冇啊！阿毛是白人啊，點解我係扭啦？意大利人就少，意大利人是阿毛，意大利人家就是 dark 嘅嘛，用 dark feature 嘅嘛。冇啦，意大利人冇 blonde 嘅人。特別意大利人係 make European country 啦。冇算啦，Africa 冇算啦，Africa 冇算啊。冇。你自己會招。呢度是講。阿毛就是白人嗰啲啦。Western，interesting 啊。Western。แล้วรู้ consider นี่เอาไปกินรู้ consider 我個講我冇去笑呢，可能未見我背後你 definition 我咁悶嘛。我直頭笑你，我笑你。
Mexican food 就是 Mexican food，你反正想啊。嚇，嗯，但你我冇講，去小甲，你是特別你冇講阿莫姐啦。你冇講就係 South Actually， American 我啱就出邊，即是 lovingly 啦。我成日會食，係你 poison，講會食 poison，就是唔記食咧，伊冇咩事個食誒，等人食。就是較光當食，但不會功夫菜。伊成日湯成個冬瓜湯啊，加肉骨咧食，無講食冬味啊。係了時我往時去食，成個我去食咧香港嘅食啥咧滑蛋河啊，你看你物件呢？係咧我人嘅 good name 是叫做 poison。最少咧，做咩數咧？Because 你買食，我講伊就講我講要 poison 條係買食嘅款咧，反正我講 poison 係就是我講誒，今日我食 poison 啦，你家己搞掂。我教我知啊，去食 poison。我冇食個食嘅，伊較冇那是個食，伊開始個食，成個個人家食一當口味嘅嘢。哦，伊真正搞只熱啊！我啱只搞只熱，上正。就講咧，我啱咪只個只印度嘅，伊開始個只，伊開始個只印度嘅菜粿燉冷菜。特別嚇，有時我啱咪感覺誒燉冷菜梗係正，對，伊講無必不傻呢嚇，對。對，然後你在老師人講啦，你無 expose 你副人，往時你看到人誒，成個咧紫菜誒湯啊，往時你看到是成個咧，啥？你看到成個咧酸摩托呢？耶！你按有食白虎啊？有 ，accept 白虎啊？我冇食白虎呢。伊曉吧？有人無事個只覺得geli，特別伊有挪裝誒。我咪講挪行嘅，咪講挪裝個挪行，要挪裝嘅白虎啊！伊是個只牙鈴物件，我想講伊是個只係咧，你即係一個肉鬆是斜嘛，然後另外一個是伊是較潤嘅一包對，嚇，我想講伊是個只係咧較斜啦，特別無，伊佢是個只係咧。較薄誒，我是個隻家人嘅，我是家人嘅是，我係我係老弟嚇，我可能講未樣自己啲，我係然之後係巴德上面我係mayonnaise啊，糯餅，我講我係糯佬，嚇，我糯餅係 mayonnaise，然後我落一大塊嘅肉鬆生嘅啊，灌一大塊，然後我擠喺邊，然後加落去是一個人嘅呢，然後伊特別我問講哦，係你我捌看過本啊，當今有成個你咪台灣呢是 bakery 樣是有係 mayonnaise 加白虎做隻咯，啊，有啊，我食過一個係你 cake 啊。it is inspired from 一個 Chinese 嘅迄種啥 pastry 安尼款嘅，so basically 伊本是用白虎，然後伊就是somehow 伊 incorporate the 白虎 in the pastry，然後特別 so 伊做 it into cake 啊，so 伊是sponge cake，你食 Swiss roll 啊呢，嚇？呢是只 Swiss roll 咧，伊呢勁掉嘛，是唔是？南邊有白面呢，即係勁啊，個靠三把虎嘅掉。我是個只咧，我係等人點冇賣咧。我未記得叫咩。我自己我只係見只馬來西亞呢，伊就成日款咧，伊是特別伊唔是，伊是成個攞咧，啥 dome 啊 ，half dome 咧，然後伊當係伊唔是係面呢，特別伊成個面呢 ，feel 到伊 texture 係面呢，特別伊是 clear 嘅，然後。因為合起來，然後外口個咧是白虎嘅，名叫咩啊？叫做安都，你知安都唔知幾代啊？馬來西亞有嘅 bakery，安都唔是叫做安都啊？安都係幾代啊？我唔知啦。60個。我唔知幾代，特別我 just 叫安都。60個安都，I think 是日本啊話溫度。伊是溫度叫做溫度啊，定啊。然後係你好似我係媽，特別是個日本咧，我係叫我買好我咪是 before 我媽 surgery 伊開換伊 knee replacement 時，我有去買淡薄物件，係到啲 hospital 可以食咯。所以我去買時，我知道買啲溫度了是伊買參係啲白虎嘅，然後買參我媽個隻叫做咩？
拉丝啊，手拉面包什么，以前呢一条都 Q 一 string 嘅呢。然後我去教我媽頭一節 surgery 是 because 做一部係 general anesthesia 係咧 epidural 啊， because 老嘛，一買係困佢先。你隻 epidural 要做你 blood pressure drop 嘅。所以 after 伊開刀出來時，紅起 blood pressure drop 就這樣，我就驚，所以我唔敢走，所以我就帶教我媽，我只教我哥就出去食dinner，然後我到啲合併嘅時，所以不到有我就食我媽誒迄個包，所以我叫我食 fresh before 對來過年時，12月嘅時，我媽開刀嘅時，我去食伊嘅包嘅落地，我當然條小食，所以我當然到處食小食呢，我都家己做落地嘅，每年食嘅包。我想講係日本特別即個阿嬸阿伯來真看直直點頭啊！你用好食嗎？即個好食。你是迄種like mayonnaise in a jar 嘅 mayonnaise，或是你家己 homemade mayonnaise？我冇 homemade 啊，我本來good啦。我是 home dish out from the jar。Hellmann's 呀。Bakery 啊，講到講到 mayonnaise 咯，我 bakery 喎，我食 mayonnaise，我覺得我們想嘅喎。我ăn冇食㗎，我ăn冇食㗎咩？特別伊ăn冇食㗎咩？特別個食㗎 aioli 喎，好似哦，because aioli 正㗎。你ăn是冇食㗎，真嫩嘅比，伊是冇食㗎。maybe 啦 ，because 嫩嘅比，because 咩？我諗食㗎就你日本啊係 brand 嘅 QP 嘅就 baby 嘅 QP 較甜成個是，較甜了，鹹 ，no 鹹鹹啊，哦，我只係是迄個比較呢，就渣呢，嘅渣，係 Hellmann's 嘅，我食㗎 Hellmann's，我們是用 Hellmann's 為主啊。我哪裡冇？阿莫，我應該阿莫只，佢講到 sorry 講到啲阿莫只，啷個走去鋪攞啫。但冇就我สุก食咪是佢阿莫只本。你食阿莫只係咩？你？這個冇知。講啊！我สุก食是唔是 pasta 嚟，特別是 Italian restaurant 嘅就出名嘅。Olive Garden。呀，呢個炸冬天冇了。你做 Venetians， 你講你比較，冇你個 Italian 講 Olive Garden 係字頭，佢講字頭霸咯。Sick religious。我個炸在 Ohio 嘅時啊，去 Olive Garden 是最 fancy 啊，就係 class 夠奇效阿達先。唔是講阿達啊，特別是 special occasion 咧就。係你是貴嘅。有一個 Venetian apricot chicken，就好似幫佢冇了，一 cancel 嘅 menu 了。Venetian apricot，家己做嘅是 traditional Italian food。我唔知 ，but it's very good。聽起來成個是假啦，成個 orange chicken 嚇，伊是唔是一些被 Venetian apricot chicken，我唔知啦。唔聽過，but 伊是真好食，maybe based on slightly 淡薄啦。等陣我魚啊，就我聽到我魚啊曬滴滴滴滴滴，就對魚啊。你魚啊曬滴滴滴啊咩？我 because 我 in ear 嘅 monitor 是接佢我魚啊坑嘅。你就我 headphone 啊，伊是我 headphone 是接我魚啊坑，伊唔是就啲接淡薄接佢一隻簽嘅就我特別去 headphone 嘅 in because 係 custom fit 我魚啊嘛。所以那時講小隻 wax 是伊嘅蛋咧。唔是蛋咧，伊係叮當嘅時，我聽到伊滴滴滴滴咧，我無煮好你聽咪見啦。你是淡嘅嘅大，我係淡嘅滴滴啦。我係大，前日打。我係大。冇心嚟啊！我係啊，個係你啊？係你 Olive Garden？拖青啊！我到底係你未看到，等我 try 看我帶你我帶你 profile 看到。到啲 club deck 嘅，我都用 club deck 下邊個 app 看到。I mean like for example， club deck 是 computer 嘅 version of clubhouse，但係面是 official 嘅。哦，我台灣看到。啊，你是一個 Gordon Ramsay 嘅 recipe 嚟。I mean like
伊是哦三珍吧對我，OK。看到這安尼看到， ，Gordon Ramsay 嘅 recipe。我無 zoom in 嘅時，我大這頭下看嘅時候，上到是迄我個 pork belly， pork 節 belly 嘅你知人做 potato 啊， breast 樣食。 belly of pork。係咪剪剪 potato？ 係咪剪嘅？你知無？你就是驚人做，你 potato 切油啊，節咧嗬，然後你 hash 可以 brown， 撻，冇，我都試下 A 波波下一片一片。然後你入去慢火去煮。OK，唔是，即係是 pork 整個 belly 嘅。 spider potato 我知我冇你看到啊，特晚外口看食嚟嘅事。我看到這，你切一隻咩角度啊？伊是一個 type of bean 嚟，我比較叫隻長嘅喎。哦，我未記得是個名。英面是白來是哦，係 pork belly 咯，係三珍吧。外口嘅bean 是應該是 snow pea 嘅是 snack pea，唔是，一隻煲嘅嚇，伊隻長嘅。哦，較長嘅，伊唔知叫咩 bean broad。 snack pea 嘅 snow pea broad 啦，攞嚟係嘛面是 ？broad pea 啊面是 snap pea， 面是 green pea。 ，snow pea。阿 B 咯，係阿 B。伊本唔是 broad bean 嚟 ，because 是一粒 bean 嘅。你後尾是 carrot 啦，後尾就是 tomato carrot 係咪？然後中午是 potato 啦，會低啦。伊切掉嘅，對。OK。即係是伊迄個 pork belly 咧是 Gordon Ramsay 嘅 style，伊是伊條煮兩擺嘅，first time 都是 just bake in low heat，OK，as if 嚟做迄個燒肉嘅咧，但是 after 煮好咧就都夾去下到一個 fridge 位，特別你就夾一個攞嚟 tray 啦，一個是下嚟白咯，嗰是 tray。係到伊成個 press it down 咧，係電嘅物件，當嘅物件。press it down， 所以變成一隻 square 咧，係咪先？有時你愛 serve up嘅時，你就先你 skin side down。但所以成個特別嚟燒肉嘅咧。係啦，I think inspire by 燒賣啦。要係我香款咯。冇，伊 bake 嘅時係你 thyme 啊、garlic 啊。其實嗬 ，wine 啊，我感覺到阿嬤就拍派人嘅即 pork belly 嘅 market 嚟啊。對，伊人摘掉嘅時交嘅，交了去嘅。是講 OK 本啦，我食食隻肥肥嘅吧啦。是咯。所以出去國口個攤就隻 pork belly。即係正切咯，我覺得講。人 pork belly 是特別，人 pork belly 咪是燒白、空豆油白。我是煮古來，我冇煮古來冚陣。梅菜烤白，烤白外烤白，我食隻外烤白嘅梅菜。我較熟嘅隻梅菜。哎呀，就你講到啲 English 啦，阿冇 food。你講嚟講到對是個隻。我知，等陣我要看到對一個小英看，伊有係咪？我before咱看大時，即係但係你唔是個小英個，即係300針。應該冇聲氣嘅300針。你是都冇聲氣喎。我係 system 個牌啊，是。我聽到人洗衫嘅聲，就 dryer 嘅聲，人是。我冇聽到。嚇，聽聽哦，冇事叫啦。伊個菇無真假，伊個菇無真假。特別好，你會使用你 iPhone 做佢哋咩 voice isolation 咯。maybe 會冇嘢你先。我使隔到人一行咯。做。你講。voice isolation 嘅 right hand side top right 會補落嚟，你去看你嘅 mic。我哋 microphone 嘅位。microphone 嘅位，你訂。你 microphone。然後你看 microphone 是 voice isolation，係 standard，係 automatic，係 wide spectrum，係咪你叫做 voice isolation 嚟啊？嗱，你講。OK，pork chop 呀，pork chop marinate 鹽。marinate with 即係水甘茶。orange
來用柑，來用 orange，來用係咪啦 citrus 嘅 juice 啦 ？citrus 嚇，一個用 lime 還是 lemon，一個是你是用柑就對啦。有時你 marinate 了，我用zest 特條愛 zest 你有時你問係上水啦，水是 just to break down 伊係你薄汁嘅tissue 加冇呢轉嚇。都做緊女人波，你有時我個暑假係是 rosemary 在裏面，garlic powder，rosemary 嘅，所以 just marinate 咧，我問呀，問 marinate 上官啊 ，marinate about maybe 半點鐘 ，not more than 一點鐘啦，冇上久，因為你上 break down 啲上者啊，上糊冇這樣。So after that 嘅，I 啲嘅煎啊是嘅去 grill barbecue。你把薄汁就貴，就夠。我係薄汁冇講就夠。1 cm 呢？哦 ，OK， 你講到我個想到另一個資料。我本時你看呢，我係是上個路呢，我紅點唔知除掉，意思係 mustard powder、garlic powder、onion powder，了 brown sugar，了伊薄汁咩是薄汁啦 ，grocery store 薄汁啦，唔是你 fancy 咁搞啦。了你也去三伊你 rub 伊啦。แล้วรับอีthen 你夾去air fryer 位 preheat 第關嘅 heat 你下至去about 6 minutes 啊 3 minutes 到依度掛口伊會淡薄 caramelize 淡薄แล้ว伊淡薄鹽個 sorry 冇講鹽แล้วแล้ว你夾出來是伊 corner 要叫背位伊淡薄成個 garing 淡薄呢แล้ว你個隻你咪做上久嚟講伊薄咗未 squeeze 嘅 juice 特別係你 marinate 咗I think marinate 你會較大伊會較 juicy 我係冇 marinate 我係是一頭現時夾出來wrap 伊嘅迄個，特別你會 pack 伊啦，你唔是講過好淡薄 wrap 咩？你會 pack，互伊淡薄較厚淡薄，你煮嘅時伊會糖嘅淡薄搖淡薄，你伊會成 form 一 crust 啲個，好你只用煮呢？我自己做咩事我煮咗，我按去菜店嘛，伊去 grocery store 時，伊看到伊薄咗一塊一塊，樣唔知被 clear 一塊，所以就買三地對嚟咧，就煮好我食咗正好食，我講介好食，伊家姐是伊去，伊個就係買唔知6地是9地，唔知伊百三地係嘛？個買幾拿塔對嚟，所以咧我接掉係 freezer 啦，你有時愛食時我就叫出來肯做咯，一塊嘅薄汁，所以我是喂伊冇個只薄汁嘅人嘅。特別做咗，你看咧，伊個型個好食咧，伊十分鐘會食薄汁嘅。我是個食薄汁 fancy 薄汁呢，是 sous vide。我 sous vide 伊薄汁煮加伊食了嚇，我家己去 grill 伊個烤呢叉啫。係 heat grill。嚟十個拉針，嚟你後頭看你小英姐 before 咱咁大。咦，我嗰邊聽到個喎。做咩數嘅？你換你 input，還是你聊下啦 battery？ 好像冇聲嚇，但阿達你講話好聲，冇啊 ！I think this is system 冇好時，等陣我 try。我阿達我冇聲喎，誒，你攏聽到我呀？攏聽到我呐？特別我未聽到攏喎。阿達我冇聲，但咩事是即係Zoom 嘅數？誒，奇怪，還是鬼講，人你未記興慮啊？你人是咪笑打？未必半假數咯，可能聽到個人講冇聽到聲，一半呢？哎呦，冇啊！別見我看小英，我自己 interpret。安怎啊？安怎冇聲嚇？誒 ，Clubhouse 個有喎 ，Zoom 安怎冇聲嚇？我人哋聽到，你哋聽到。特別大媽我個仔個冇派掉啊！大媽就冇聲，出去一個對嚟個有聲係啊！大媽就啊！哇係啊！冇喎，個到底 Zoom 嘅？誒嚇，即係出去一個對嚟個會有即係誒，我冇喎，一定是我 system 嘅事。特別我唔知點做喎，我唔知點做嘅有聲喎，啊不過我出就成個有，特別。我出啊嘛，咁咧冇嘢啦。我 end meeting 都冇嘢啊。你 twin brother 有啲啊？哎呦，別，我別出。OK，
安尼你好玩看你小英会啊？哎呦，啊无来 clubhouse，伊嘛有 clubhouse 即个300+哈，你去 clubhouse 哦？伊讲啊，这无啥奇怪。等我换位，我audio换去别里一个换对来，这是我去这个 OK你 join audio。clubhouse 啦，像阿龍你看啦，一邊嗱，當然 try 下，一邊 audio 啦，我 picture 啦。人講話啊得啊，冇喎，到這裡冇聲，我奇怪。那邊我可以看到兩 kilo 這樣。但面是我 system 嘅無好事，是我 system 失敗。對啊，等我 try 換去這個嚇，換去這個有聲，當今人講好聲，有 John 嚇有啊你聽無到？ John 等我聽到，等我聽到 John， 特別伊聽唔到人啊，伊等伊聽唔到人，但我忘聽到意思，絕聽唔到人，當你聽到啊？聽到你啊？有了，聽到，安怎呢嚇？有了，都聽到無？我當然聽到，當然聽到啦。特別人未聽到啦。伊會聽到人咯，你聽到我？聽到。等當今咧，會了，當今伊 equipment 嗰時 unstable 個。安尼咧，佢聽到。會啊，會了喎，當然會了喎。OK，來看講看，你後尾是小英話看你做咩？แล้วเอาไว้อุ่นอะไรเซลเองเอาไว้ไว้แชร์หลังล้อตัวสิว่าคือ like some of why Michelin dining experience เหรอ米小係難啊，米小難，米其林เหรอ米其林啊，成個人係你阿咪咁樣咧 hotel 啊，Citadines。OK，所以可能看阿莫食嘅先，這個是阿莫人做嘅啦。係點？哇，個 B 會嘅了成，so OK，一隻 case，這係日本哪隻呢？這是你啦，one bite until hungry go McDonald after that 嘅嗬。啊。อันนั้น咯，所以這裡 fine dining John，我乜只佢知道，到底馬來西亞嘅一間到底阿你 Tesco 對面嘅一間。哦，因為我未記咩啊。啊，那這邊 Tesco 啊，到底你就sungai dua 邊嘅 Tesco 嘅。USM 嗰邊嘅。US。意思到底係你 Maxim 嘅點心嘅邊啊邊？但係這裡嘅料是 appetizer 咯，你一串一串食嘅料，แล้ว佢เอา一隻巴呢？呢個我個炒嘅嘛，這是你幾號類這 Grab 咩是學嘢抓字啊？真係笑啊！這一件物件會食嘅。哦。呢茶記嘅啫，所以伊是อุ่นกับฮาเลโลแล้ว這裡而且กัน一串食嘅料，I think 伊是 crab， 伊是一上個一個 crab， 伊煮個ringแล้ว伊煮起來 ，something 係貴咖啡，安尼款嘅 texture。哦，唔是，伊是咧薄餅嘅 crab， 唔是咧尖嘅 crab， 就係是 crab。薄餅嘅 crab。安尼咯，แล้ว伊是這是鹹嘅啦，鹹嘅啦，唔是 savory 啦。鹹嘅。你後尾一條咕咕椒上面，I think it's something 上個 tempura 嘅款。哦 ，OK， 後尾 tempura，OK，and go 咁樣個。แล้วJohn fine cuisine 啊，優雅一點。咯，這是 mushroom 一啲 mushroom 茶糊啊，上面 halibut แล้ว cod 未記了，未記。特別 white sauce 啊 creamy 啦。是。這是哎呀，我一啲物件搞到浪膠。scallop 啊！我物件包嘅成個是要八油呢，啊唔係布基八油搞到落海，應該唔是 scallop 喂，
哇！感謝感謝你地安，哇 Juice， 哇，我人地安啊，你知道哈，一唱的都是地安，攞人聽到唱哦，係嘛是？我聽到聽。感謝啊，這別胖感謝，啲貴買地安係嘛？感謝，過河30支 Super Jet，耶，感謝，呢是 actually 是。伊個 New Zealand 是9塊啦，8塊9，所以8塊99啊！感謝朝支持你安尼做地安，然後佢咱去看到伊搞到落交嘅8萬，誒一粒8萬咯，然後8萬啊！伊邊啊有好多 bread 即係成個你款嘅 bread 啊，即係成個小包中國誒。然後伊係 refillable 嘅，攞嚟滴係哦，伊滴好咯。波嗰啲就好似一隻 nuts 啦，面就 walnuts。對，伊有絲嘅料喺裏邊。然後伊佢就嗰啲華煎界物件係咩？邊啊？我們是一多誒 nail file 啦。哦，我想學你隻咧是佢想播你煎界隻咧，就隻播。然後換白多隻係嘛？啊 ，OK， butter 嘅冇真假，唔 butter 就個鹹鹹，佢啲歌。然後這裡我可能猜這係咪來？這是刷，這是藤。白什麼刷？你 zoom in 哈 ？Still main course。你 zoom in 哈？上過。梅。哦，配來，你配的話呢？伊是梅個配。特別伊是 risotto 嚟，哦 risotto， 依個伊 risotto 去做變 liquid 嘅 form 去。哦，你對面是唔是係你 egg white 嘅 form 嘅？冇，伊是拍出來。我拍出來 form，你就知道是我去食，本是 fancy restaurant 啊，就唔是嗰啲 fine dining 啦，特別我去食，伊是樣菜對面，我是叫咩唔知，伊糊啊 something， 伊是伊邊嘅 sauce 要特別咧配嘅嘛，然後。伊配我是聽講是，伊人配是因為滷嘅味素啊，有 air 是啊，拍配是伊會較 prominent 絕對伊味素，所以我真係是我朋友做呢，快了開見你成個人配淡啊，一啲，我咪知係一啲，拍笑，哎呦 ，anyway， like 一個小配係即係咩啫？所以also one of the main dish，伊即係邊啊咧，多少邊嘅是哦 ，potato， 邊啊係你是糊掉，伊多少邊是 potato。啊，實台灣都講嘅咯，直接講啊，我佢驚講嘅一啲。你人會記起來啊，一個確定我亂看另外一個。那這是糊，啊冇白，冇這是雞，哦雞，這雞，另外一個 angle， 另外一個 angle 咯。哇，死咯！伊所在 restaurant 那邊啊，伊所在你講咯。哦，啊，然後伊 dessert 伊來咩咯？內立令，內人啊，內人，內立令。落入零本，太香了，太香了。你準備去食 fine dining？未啊，我未去食 fine dining。噶啦，哦，即係chocolate係 olive 呢做。是咯，一條對咯 olive 呢。然後我朋友佢係水呢，一開始即係 Mandarin Oriental 嘛。Paris， 然後伊個水呢，伊在 upon request 哦，伊來特地學者 free 嘅 cake 嘅，所以甲我講啊，你 go with it 啊，然後伊甲伊 waiter 講啊，我記住我係 friend 生日啊，哦，騙你啦，你講你生日啊？啊，伊講我生日，然後佢我問 blah blah。講啊，我朋友生日節日，然後waiter就會曉咯，識咗，講OK noted，一個嚟食了嗬，一生日嚟寄過來就係，然後佢我食別了，佢派食了，我佢打，因為寄安尼細粒，你食別了咩？冇，伊寄安大了。哦，看起來成細粒咧，他 donut 嚟大，上個位包咩咧？安尼大粒嚇。哦，看起來成個唔大粒，我看起來就入 donut 咧。是啊，伊迄個一 N 是激來啊，伊成個
伊加了是 cake，tapi 伊一啲是 cream 了，對面伊 filling 加了咯。哦，你伊中午一地佢佢個邊呢，然後你是上個，然後對面有三粒泡豆。biscuit 嚟，講啥是 biscuit，你以前有長嘅喎，以前有 branches 喺度啲入面。啲 design。哦，嗱你做 design。你伊 cake actually，你看到一隻呢，一啲前面係你是伊是伊是 cream 嚟，還是 cake 嚟？伊是 cream 嚟。哦，所以 cake 冇咩隻咗，冇咩 cake 嘅，我攞地我見到隻 cake。cream 嚟。我做 cake 伊是 cream 加了咯，伊會加掉嘅物件是喺你攞地邊呢。哈，你仲是 cream 加了。然後你接落去，一樣嘅啦，接落去一隻樣嘅。我愛我哋見隻係物件，你伊 flavour 上面拖豆呀 ？I think 我看有拖豆 something like pistachio hazelnut，你款嘅 nuts 嘅 flavor。我愛咯。這一本阿咪，這個不是成日嘅啊！哇，真係這啊！一本上郎。哦，這是 online 嚇，鳳梨酥啊！是你計水嘅啫。鳳梨酥啊，真是。鳳梨酥。有個個阿妹。成個係鳳梨酥。有笑。有笑。你講我唔係去食咧，fine dining 啊，可能趕出。因為what is this 鳳梨酥啊 ？This one, why you give me a moss ball？ 但係是唔是成個你但係你食咧湯嘅一啲嘅炒，唔是你湯，但係你食一支嘅炒，嚇，即唔是成個咧炒啊，一粒。上本。然後個阿妹啦，這是個 B 啊。對，伊是 kopi， tapi 伊是 custard 嚟。哦呀，你攰咧，伊是個 crème brûlée 咧。你攰拗，伊夾起來，伊被拍個落去。呀，係咯，所以這咧是 flavor 啦。呀，有 cream 啦，頂嘅。法國人做嘅 custard 法國，阿莫食咯。我愛。你當見我可能看一個。法國日本人做按摩只 fusion 嘅。我想要看你 post 嘅 recently 成個是。對 ，OK。然後這裡是伊嘅點別咯。即大媽係你是兩粒 star 啦，然後這是一粒嘢。這裡是 Michelle 蘭誒兩粒 star。這個係搞到老龍膠，這八萬。還是冇上個喊喎，同一個喊，唔是。OK，所以呢咯。哎呦，這隻可以彈啦嘛，就可以彈個把刀直啊！我隻無聊人嗰條咁嘅你，我直款啊人看到人啊，是唔是可以彈嚟嘅話？夾上。是可以彈，actually 是可以彈嚟，唔是？一擺到可以彈定面。是，對，一定是可以彈。然後你靠你 spin wheel 上面。伊開對隻咯，然後加下你 rice cracker。伊是加零嘅啦，這個話。對，所以干那四項物件人食啊咯。了，第二個一般較濟過一隻。對，伊有5項物件互人食，這一款咯。我話啥？頭前是咩尖江啊？雞舌。無雞舌。雞舌。了正手餅是伊個腐女。伊規條是腐女還是裡面係咪無像 cream 係咪咪？裏邊有一個 filling，I think 是伊家己拍嘅，然後伊腐女加落去嘅時候，伊 flavor，我話啥好食咯 mix 㗎了，我真係個隻，然後後尾你一碗湯實氹配係嘅係咩？伊是。I think 伊是一個醬啊，下面來，所以你食一個了一喙爾，一喙爾。伊是湯來的吼，無，伊唔是湯來，伊帶少加搞嘅。哦，伊成個 puree 那款。puree，OK。mousse 咧。mousse，呀。然後你鋪了一地薄餅子，是個咧。是薄餅子，搞我曉。後尾你是鹽咪曉，後尾自己又都自己
叫佢做咧，嘅後尾係咪？白白，I think 是手起膏，一個物件，啊是大啦一個物，件，搞到後尾你食，切手冇切手冇，唔是大啦，我成日倒水係捧起來，切手嘅大啦。對，我咧撲冇唔是，啊，尾一支是大啦，啊，我是頭其實姜我看到，嗯。啊，你入面嚟咯，哦，那一湯，哦，伊內面夠先生淡薄加冰嘅，接一粒嗰啲物件。對，啊，對，你一支成日你白你定你冰箱白格嗰啲物件係咩？白格，花嚟，savory 哦花，誒是花斑，係咪 flavor 咪味素？我只派 explain 呢，伊。伊是鹹嘅，savory，像 broth 嘅，啊，都冇你講是伊有淡薄糊，有淡薄哦，糊嘅味了，伊個我白有淡薄白成個是，雞嘅唔知是味。湖白嚟，嗬，白白是，係咯，上家嗯是 seafood 嚟，if 嗯 if 話會記冇錯嘅話啦。啊，來個另外一味，哇，這好然後食哦，另外這是這是咩這是 raw fish 咯哦， ，sashimi，特別外口成個燒過啫呢，嚇，依個 touch 對， touch 一過呢，啲面 touch，阿對，布利，阿布利，係啊，這是 pond water，這是成個咧，幫我是地呢，係啦，這麼是地像，呢。這頭是，二幫，另外隻 angle 咯，哦，對啊，然後這裡是 scallop，哎呦，你看這個字有刺嘅，我係是花嚟。伊邊啊哦，它一地你成個係咪啊？餃子啊，啊，對，餃子啊，餃子一包咧嗬，伊用黑色包嘅了起來，喺地哦，面也伊花伊向起來咯，了然呢，一支包，哦，未怪一工，當一工嘅時候所以貴，對咯伊，樣嘅嘢咧推着呢，滴去，特別對啊水啦，這個伊個嗰啲南面餃子包未？這裡伊內面包菜，哦，包菜。我對會記，邊啊是糊啦，你伊 sauce 咧，伊 sauce 係咩嚟？海鮮 sauce，攞點 sauce I think 伊有淡薄 lemony vinaigrette 嘅款呢，但係你食起來嗬，伊 balance 佢嘅 palate。OK，because maybe 伊糊吧，較 creamy，較 rich 咧，伊摻淡薄啲。你伊 sauce 本身嘅款啊，我睇 sauce 是 soy base 係咩？伊就冇作嗰食嘅喎，伊 sauce 一啲。還是伊個 maybe 伊個汁誒，伊個咧餃子係汁哦。我 impression 是伊淡薄 citrusy lemony 嘅款。OK，試下攞點整啊！嚟 comment 各位看幾多行我會去食，這是多法蘭西多士。something 嘅嚟款咯，但我唔會記，但這裡啊，我講啊，這裡伊後尾係對面，係一支嗬，伊是 chicken 嚟。條啦，後尾係一條，伊是 chicken 嚟。伊就是定啊，就是條機啦，伊個女就是條，後尾幾把條。上加一個 dumpling 嘅款呢。我哋一頭整，一頭整 truffle 嚟啊，頂面是 truffle 頂，對，我看 slices of truffle，對，我 OK，so 我人愛食這個盤之前嗬，伊會得夾一個玻璃，透明嘅玻璃，然後有一道咩掛，伊講今次我人愛 propose I might have 這個 truffle 去，你開互人味咯。然後一 truffle 係一粒嘅嘛。哦，所以伊玻璃罐冚掉伊 truffle 啦，成一個 closure 呢冚掉。啊，呢，然後伊開然後人味嚇，然後佢後伊講你愛哦，我講我人看愛哦嚇，然後較規律，你一啊10塊、20塊、30塊，你一陣間考試要同你講哦。對，伊講即係加落去150幾塊款。你嘅150幾塊，跟他 truffle 呢？我人講上講兩盤150幾，伊個 truffle 係大粒啦，嚟係大粒。所以我人上講伊食幾地爾就冇喎，伊幾粒食互人嘅料。然後我人就講哇，大料150塊。哦，我上講你幾片是150塊，哦。然後伊幾粒食嘅料互人就So OK 咯，然後佢哋白白嘅是 toasted rice，成個 rice 加淋淡薄啊。
你寫一隻 crepe 呢，即係 crepe 即係金色，成日咱食迄個上地伊阿崩呢。something like that，特別伊配伊人家己做伊配咯。OK， 嗱，這是唔是成個淡？對。老闆答這是木尼，木尼。冇，大媽係一粒，哦，伊 truffle。一頭用咖料咯，伊荷蘭咖料。哦，伊無上菜，伊本用啦。So the next dish 伊本荷蘭即係 truffle 咯。這是咩 dish？係咪寫 truffle 落去啊？個邊係 truffle？係嚟 meat brochette 嚟你會 skewer 呢？你嘅叫 skewer，然後一邊啊有一個沙爹簽啦，沙爹簽咯，是咯，然後伊頭前係你是上加一個荷魯食係你簽過後，你個食係你物件嚟洗落嚟啦 something，is like 係咪嚟湯嚟啊？係咪？係 cream 呢？係 puree 呢 ？cream 係款嘅物件。你對面唔是 truffle 啦？對，伊 truffle 荷蘭係對面嘅料。好。你這裡咧？這裡是 dessert。成個花呢話，伊這個蘋果，呢是蘋果嚟嗬？對，是蘋果啊。所以這 dessert 我來未好協，一來是安尼，然後一過後，一個放一個籮啲邊啊，然後一籮 actually 對面有一粒物件嘅，黑嘅，我人唔知係咪來。灰糖啊？我人都想到是灰糖。細粒呢嗬？細粒啊！一過後，即係我來未好協，然後一夾起來啊，so actually。是一粒黑物件嚟，伊啲人頭前補互人看，補了過後，伊下起去。這是咩嚟嚇？ปั๊ม緊係咩？這是咩？苦瓜。dessert 嚟嚇，這是。我唔記啊，但這是 dessert 嚟嚇。伊上加有係一種 apple 嘅 flavour。哦，特別伊個上加有ปั๊ม緊咧，有時候有一 rich 嗰啲。冇啦，伊試下 apple 等一 roll 起來是 rose 呢。不，伊頂面 rose 頂面係你嚇，一地啊嚇。係咧，跟住咪是 chocolate 係咩啊？冇，我看伊成個是 fruit 呢嗬。伊是 fruit 嚟，伊你看伊內邊，伊種隻開，係你閃伊安。未必是蘋果啦，未必是蘋果。Probably 咯。你伊種是 cream 啦，種。蘋果嚟，伊叫起了，伊個去成個 rose 呢款了，伊叫起配，伊就是係啲即係對面 rose 然後我來嚟好協，伊就夾起來放互人。然後你食幾頓嘅啦，這是了嚇，了嚇。個一碗，這裡是 lotus，伊 dessert 冇相比啦，又冇相比。未怪啦，伊唔是食未飽，伊無相款數，所以食未飽，食個來本飽啦，白哩。大概真隻飽咗，即係伊個 cost 上加是有7-9厘 serving 出在喎，所以你打出嚟嚟食，你搞後尾正係。點解嗰時我本上講食未飽，我去食，我未記下邊叫咩啊？伊位，下面伊隻是 French 名 rendezvous 唔是？未記啊，我看人家傳嚟聽，because 這是邊啲學嘅人聽講來自 chef 到啲邊嚟嘅，這是雲吞，自雲吞嚟，即雲吞麵，對，自雲吞，然後是 dessert 嚟，裏面加落去是甜甜。哦，係咩物件啦 ？creamy 呢 ？I think it was red bean base dessert, but Japanese chef 做嘅真正 fusion 咯。哦，嚇 ，maize 叫做。Amaze？ Amaze 嗰邊嘅位嘢。嚇，伊攞陣時佢只 Amaze，伊嘅 chef 是邊啲學嘅人聽講啊？我甲我朋友去是知道啊，我去嘅時候，我叻咗就我對人嘅車去啊，叻了我去搞病時，伊咪是咁樣拍手互我咯。拍手互我成個我叻嘛，然後我見落雨個，然後佢來成咁樣拍手，because 係食經嘅嘛。伊想在一樓一人12人是幾人？伊想是 U shape 都做條咩啫？然後見只咁樣拍手然後去教時，伊個 chef 就對我講阿 John，然後你佢在外面樣咁講嘅嗬，
你講無，我是邊啲福建人聽眾誒。伊講伊到底日本讀冊誒時候，伊只小厝一只聽就係邊啲福建。特別無限考本啊嚇。嗱，唔知現在嗰時一頓頭毛啦，點解其實頓頭毛一隻所路隻呢個咯，個咯佢哋多多。個嚟。I think 一人300幾euro 嗬。300幾euro 啊？300幾。300幾euro？哇，貴啊！喂，我講300是900。300幾。呀，人嘅表內人食起係700幾咯。要美金是300幾400要美金咧。對咯。OK 啦，呢度嘅 truffle 了300幾是100啊，OK。芒金喎嚇。แล้ว我能夠 wine 嘛？要參配 wine 啦。即係amaze 冇有配 wine， 我比較啉好嘅朋友去。所以我能有叫一罐sake咯。所以咧咯，所以但嘛第一類和甲第二類有一個like 真正 big 嘅 difference 啦。所以我 feel 到第二類加 fine 加 interesting 啦，對，加 interesting 咯，加精緻咯。第二類是 like very expected 咯。creative 淡薄。甚至咧 amazement 就 creative 嘅，我對佢是真正，伊是 inspired by 真正嘅 ingredients 啊，有淡薄物件馬虎啊，有啲物件油畫啊，係就你夾你慢慢嘢。或者你使其實邊度店只股啊，邊唔使訂3個至少。Nice 啦。A 了 ，MA。阿媽姐，你話咩？我攞條小英後你狂俾阿出啊。Clubhouse 啊？你係啦 Clubhouse 我有找一個小英。還是我 iMessage。你叫我下，你 iMessage 唔使。OK iMessage。iMessage 我可以。你拖清，我Clubhouse有一個小英，應該我看到什麼啦？真係係你。我想到這行，這個呢？這個是啥檸檬一粒呢？對，特別面是檸檬。檸檬到底拖啊？到底拖。真係啲真係。伊是我看下是一個嚟自 sugar， 其實伊做咗成隻。裡面是 cream 啦，或 lemon flavour 啦。裡面是 cream lemon flavour， 係一個 custard 啊咧。然後我烤咧，所以你割開破啦。對，你割開破。你是你我烤咧是一個。水梅粉嚟嘅是。冇，唔是，伊是一個 cookies and cream 啊咧。所以都參咗幾種咖喱嘅 texture 淡薄啦。對，你伊outside 是什麼 kind of sugar 上面鬼咧，我唔知乜啦。特別伊是割開破啊，對啊，你知係㗎啦。但我考慮看，哎呦 shit， 這個學幾件嘅小英，這個。因為有人講我。有時講去安尼反正佢食物件食袂飽嘛，特別食飽係嘛？你點一條線，這個是 dessert 嚟。這是另外一條線嘅，這個。哇！30-40歲。所以這個是這是你去啊是我是訂唔知6 courses 是啦。哇！然後伊 roti 是安尼來，後你揀，你家己揀嘅在，來食辣椒咩使？你阿妹 start，即係 before 即係夾來，你可能食 amuse food 啦，你是，食啲脆嘅物件啦，然後一個夾 roti 來啊，然後你家己去揀哦，然後來啲叫個過來本會使，然後我問下家食辣椒，特別個小愛 try 嘛，這成啊，我 try 個料啦，我看人呢，我冇 try 個料，這上面寫就好食嚟嘅，這個是叫咩啊？我 try 嚟。係你呢人咗嚟講我咪食過。伊a bit dense 咯，伊只Phase 3嚟咯，食 cake 安尼可能。係講你隻鬼啊，Actually you're not missing anything。係講你隻鬼啊，係講你隻鬼。
你小黄看过，伊像个迄个薄饼包边面嘅啦，點解？薄饼？你跟住講嘅，cannoli 唔是係講。冇啦 ，cannoli กับ cannoli 是冇。哦，cannoli 講 cannoli 冇，我講咗。cannoli 是意大利嘅。啊，即係咩 Liza Minnelli。Cannelli。OK，我冇看上嘅，我上嚟講 cannoli。哦 ，cannelli，即係了解是 croissant，即係一陣嘅呢？啊，你是食你 rustic。即係落地啦。sesame 啦。啊，你地妹嘅是係咪嚟啊？地。炸燒餅嘅豆餅，豆超正。一下，我唔知嘅名是係邊，一下 braided 嘅落地呢？是嘅話好食。有淡薄，有 cheese，咁樣我想 brioche。對，有 cheese 你食好食。所以我就知啦，一隻像 fruit 嘅隻落地，有 fruit nut 嘅。係咪 cranberry 嘅啊？我講，食個sauerkraut啊你。對，淡薄上sauerkraut。所以個定淡薄，你咪好食。แล้วก็另外一樣，我買好多看你meal你 courses 你咪講啦，冇點聲啦。แล้ว即係 OK，แล้ว 6 courses 入邊有 dessert แล้ว就。即係 American 嘅，即係 American style，好多隻啊，邊度就係 French actually。冇啦，伊係 market for American style。Yeah. So if already 有 dessert course 快大，แล้ว嗰時話朋友嘅成日所以都夾上網自己嘅。哦。แล้ว即係時候你練個 B 嘅時食嘅咋？你使食落蔗本定使食？Yes，like 加落蔗你本嚟使。哦。多攞嘅位置咧？Unlimited。即係 San Francisco。我去，或者我去 San Francisco 時，我除了啦，我諗住食唔食 OK？好食哦。叫咩名？哦，你叻個哦啊，哦啊，好食。哦。呢是 one star 啦，我免 star 唔要緊嘅，我愛食，即搭落佢哋。多少應該還？一人200幾啊？我去啲啦，呢個是 before pandemic 啊，都唔知冇到去嘅。冇啊，O 是 letter 嘅 O 啊。我就會除掉啊，O 啊 apostrophe。咁大啊 ！O by Claude Debussy 啊。啊，對。哦。對。French chef 啦。200幾尋 main course 啊？你使驚啊？999 truffle 只有150塊euro。傻嘢咧 truffle。刷。我話意大利食係會嘅 truffle 唔冇講食貴。特別佢獵喎 truffle，佢獵嗱，而家上班冇講過是有佢就係即係 truffle 就是會見。Because 真係所以被佢獵喎，因為伊無被嚟講，伊度料，伊度料嘛，所以 I think 伊度被用起啊。我知係你 menu 冇 truffle。哦。OK，或者我去 San Francisco 除咗時，啷個食？會使，我有做工嘅會食，冇。你冇做工，我請你啦。你請我去到都唔會使，麥當勞請。去到咯？麥當勞唔會使。OK， 今次啊，即係禮拜阿摩子啊。誒，阿張老公，喂係呢個哦，喂小英走去喂定 screen， 我就講我真係看到即係小英嘅啊！即係禮拜講嘅明星啊，攞點貴正講未停啊，阿摩子。然後嗰陣自己煮冇啦，自己去食啦，佢去 fine dining 啦，去學啦，去amaze 啦，去但係都講係日本啊咩啊？日本啊 fine dining 咩？Hortensia，對冇講到。Hortensia 是 French 嘅名嚇。Hortensia 係咩事？I think 是一個 adjective 嚟。哦 ，adjective 嚟。形容詞嚟。形容係咩意思講咩？伊是 French 還是日本啊？Hortensia 佢就是 French 嘅名啩。參加一個 OK 嚟。特別是 French 嚟啦，伊唔是日本啊，如果是 fusion 日本啊加 French 嘅 food 嘛。
Oh, is it actually okay, is it actually the Italian word? Oh. It meaning farmer or garden. Oh. แล้วอีกก็ the person who takes care of the garden. Oh, okay. 你 garden gnome OK， 感謝大家收聽，感謝咱呢話個留到呢節，感謝個講個別了2點半鐘，感謝下禮拜咱個嚟再見過，若是講咱聽隻 episode 是應該是邊啲學見嚟段，應該是上獨立啊，特別你嚟 try 看，你嚟係邊啲學見 .com/20，然後我到時對邊啲嘅事，咱到到底係邊見面 ，OK， 下禮拜再見 ，OK， 感謝大家，不多要，拜。正一禮拜無看 episode， 一邊秒嘅但一邊伊看但聽看聽但接正嘅現條錄音，所以佢通知啦，會記住個邊啲學見到 .com/20，OK，拜。